بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. އާދެ، ޖަމްޢިއްޔަތުއް ސަލަފް ފަރާތުން ކުރިއަށް ގެންދާ ސަލަފް ފޯރަމްގެ ނުވަވަނަ އެޕިސޯޑަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމް ސަލަފް ފޯރަމަކީ ޚާއްޞަކޮށް ކޮންމެ ރަމަޟާން މަހެއް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ރަމަޟާން މަސް އަޅުމެން މި ދެ ޕްރޮގްރާމް ކުރިއަށް ގެންގޮއްސާ ވާނީ. އަދިވެސް އިންޝާﷲ މި ރަމަޟާން މަހު އަޅުމެން އިތުރު ޕްރޮގްރާމެއް ގެނެސްދޭނަން. އަދި އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ވަރަށް ގިނަ ބޭފުޅުންގެ ދޫމަތިން، ވަރަށް ގިނަ ބޭފުޅުންނަށް ވަރަށް ފަރިތަ، އެހެންނަމަވެސް ވަރަށް ހަމަ އަނެއް އާދައިގެ ކޮށް ދަންނަވާ ކަމަށް ވަންޏާ ހޫނު މައުޟޫޢެއް އިނގޭތޯ. އަންހެނުންނަށް ކުރާ ގޯނާ މި މައުޟޫޢަކީ. އަޅުމެންގެ މި މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިއިންނެވީ އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝައިޚް އަޙްމަދު ސަމީރު. ދެބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންގެ މިރޭގެ މައުޟޫޢު މި އަންހެނުންނަށް ކުރާ ގޯނާ. އާދެ، ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް މި މައުޟޫޢުގަ އޮތިއްޔާ ހަމަ މިހާރުން ފެށިގެން ތިބޭފުޅުން އަޅުމެންނަށް ވައިބާކޮށް މި ސުވާލު ފޮނުވަމުން ގެންދަންވީ. ނަންބަރަކީ 7217871. 7217871. މި ނަންބަރަށް ތިބޭފުޅުންގެ ސުވާލުތައް ވައިބާކޮށް ފޮނުވަމުން ގެންދަވަން. އިންޝާﷲ އަޅުމެން ހަމަ ވަގުތު ތަންދިން މިންވަރަކުން ޖަވާބުތައް ގެނެސްދެމުން ދާނަން. އާދެ، އަޅުމެންގެ މިރޭގެ މައުޟޫޢު އިނގޭތޯ މި އަންހެނުންނަށް ކުރާ ގޯނާ. ދެން މި މުޅި ދުނިޔޭގެ ވަރަށް ބޮޑަށް ހޫނުވެފަ އޮންނަ މައުޟޫޢެއް މި. ދެން އަޅުމެންނަށް ހަމަވެސް ފެންނާނެ ކޮންމެސް ދުނިޔެ ކޮންމެސް ގައުމަކަށް އަބަދުވެސް މި މައުޟޫޢުގެ ދަށުން މުޒާހަރާ ކުރަމުންދާ ތަންތަނާ އެއްޗެސް ފެނޭ. ދެން އަޅުމެންގެ މުޖްތަމަޢުގެ ހަމަ އަޅުމެންގެ ރާއްޖޭގެ ހަމަ ވަރަށް ހަމަ މީހުންނަށް ވަރަށް ފަރިތަ އެހެންނަމަވެސް ވާހަކަ ހަމަ ހޫނު މައުޟޫޢެއް ގޮތަށް ހަމަ ތަކުރާރުކޮށް މި ދަންނަވާނެ. ދެން އަންހެނުންނަށް ކުރާ ގޯނާތައް ތެރޭގަ އެކި އެކި ވައްތަރު ވައްތަރު ގޯނާތައް އެބަހުރި. އިނގޭތޯ، އެކި އެކި ވައްތަރު ވައްތަރު ގޯނާތައް. އަޅުމެން މިރޭ ޔަގީންކުރަން ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި މައުޟޫޢުގެ ދަށުން ލިބިގެން ދާނެ ކަމަށް. އިނގޭތޯ، އަންހެނުންނަށް އޯގާތެރިވުމަށް މި އިސްލާމް ދީނުގަ ބާރު އަޅުއްވާ މިންވަރާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ޝޭޚް ޢަލީ ޒާހިރު މިކަމުގަ ވާހަކަފުޅު ދައްކަވާ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަންހެނުންނަށް ވަރަށް މަތިވެރި މަޤާމެއް ދެއްވާފަވަނީ. އަންހެނުންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ އިރުޝާދު ދެއްވާފަވަނީ. އަންހެނުންނަށް އެއްވެސް ކަހަލަ، އެއީ ޖިސްމާނީ އަނިޔާއެއް ކަމަށް ވިޔަސް، އަދި ނަފްސާނީ އަނިޔާއެއް ކަމަށް ވިޔަސް، އެއްވެސް ވައްތަރެއްގެ އަނިޔާއެއް، އެއީ ދެން އަންހެނަކަށް ވިޔަސް، އަދި ފިރިހެނަކަށް ވިޔަސް، އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފަވާ ކަމެއް. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަންހެނުންނަށް އެއީ މަންމައެއް ކަމުގަ ވިޔަސް، އިނގޭތޯ، އެއީ އަނބެއް ކަމުގަ ވިޔަސް، ނުވަތަ އެއީ ދައްތައެއް ނުވަތަ ދަރިއެއް ކަމަށް ވިޔަސް، އެއްވެސް އަންހެނަކާ މެދުގަ އަނިޔާވެރި ގޮތަކަށް ޢަމަލު ކުރުން އިސްލާމް ދީނުގަ ވަނީ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާ، މަނާ ކުރައްވާފަ. އޭގެ ބަދަލުގަ އެކަނބަލުންނާ މެދުގަ ހެޔޮކޮށް ހިތުމަށް ބާރުއަޅުއްވާފަ. އެންމެ ހެޔޮކޮށް ކަންތައް ކުރަންވީ ކާކަށްތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މީހަކު ސުވާލު ދެންނެވީމަ، އޭގެ ޖަވާބުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "من أحق الناس بحسن صحابتي يا رسول الله؟" ކާކާ މެދުގަ އެންމެ އޯގާތެރިކޮށް އެންމެ ހެޔޮކޮށް ކަންތައް ކުރަންވީ؟ ޖަވާބުގަ ޙަދީޘްފުޅު ކުރައްވަނީ، "أمك"، ތިބާގެ މަންމައަށޭ. ތިން ފަހަރަށް ސުވާލު ކުރެއްވީމަ ވެސް ހަމަ އެއްޖަވާބެއް ދެއްވަނީ، ޙަދީޘް ކުރައްވަނީ ތިބާގެ މަންމައަށޭ. ހަތަރުވަނަ ފަހަރަށް ބައްޕަގެ ވާހަކަ އަންނަނީ. އެހެމަ އަންހެނަކަށް ވާތީވެ ވަރަށް ބޮޑަށް އެމީހަކާ މެދުގަ ހެޔޮކޮށް ހިތުމަށް އިރުޝާދެއްފަވަނީ. މިސާލަކަށް އަނބަކަށް ބަލާއިރުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖަތުލް ވަދާޢުގެ ޚުޠުބާގަ، އަސްލު ހަގީގަތުގަ ޙައްޖަތުލް ވަދާޢުގެ ޚުޠުބާއަކީ އެއީ އެކަލޭގެފާނު މުޅި އުއްމަތަށްޓަކާ ދެއްވި އިރުޝާދުތަކުގެ ޚުލާޞާ، އެކަލޭގެފާނު އުއްމަތާ ވަކިވެވަޑައިގަތުމުގެ ކުރިން އެ ކަންކަން މި ހައިލައިޓް ކުރައްވާފަ މުހިއްމު ނުކުތާތަކަށް އަލިއަޅުވާލެއްވި. އެ މުހިއްމު ޚުޠުބާގެ ތެރޭގަ، އެ މުހިއްމު ނަސޭހަތުގެ ތެރޭގަ ވެސް ވަކިން ޚާއްޞަ ގޮތެއްގަ އަނބިންނަށް ހެޔޮކޮށް ހިތުމަށް އިރުޝާދު ދެއްވާފަ. "استوصوا بالنساء خيرا." ތިމަންކަލޭގެފާނު އަނބިންނަށް ހެޔޮކޮށް ހިތުމަށް މި ކުރާ ވަޞިއްޔަތުގަ ތިޔަބައިމީހުން ހިފަހައްޓާށޭ. އެހެމަ މި އުއްމަތުގެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ ފިރިންނަށް ﷲ ގެ ޙަޟްރަތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެވަނީ ވަޞިއްޔަތް ކުރައްވާފަ އަނބިންނާ މެދުގަ ހެޔޮކޮށް ހިތުމަށް. އިންސާނުން ވީމަ ފަހަރެއްގަ ކަމެއް ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވިޔަސް، އެކަމެއް ހެޔޮގޮތުގަ ޙައްލުކުރުމަށާ އޭނަގެ ހުންނަ ރަނގަޅު ސިފަތަކުގެ މަތިން ހަނދާން ކުރުމަށް އިރުޝާދެއްވާފަނީ. "لا يفرك مؤمن مؤمنة إن كره منها خلقا رضي منها خلقا آخر." މި މުއުމިން ފިރިހެނަކަށް އޭނާގެ އަންހެނުންގެ ފަރާތުން ނޭދެވޭ ކަހަލަ ކަމެއް، ހިތްހަމަ ނުޖެހޭ ކަހަލަ، ރުޅިއަންނަ ކަހަލަ ކަމެއް ފެނުނަސް، އޭނާގެ ރަނގަޅު ސިފަތަކުގެ މަތިން ހަނދާން ކުރާށޭ. އެހެމަ އޭތި ބެލެންސް ވެގެން ދާނެ. އެހެމަ މިހެން ބައިވަރު ނައްސުތަކާ، ބައިވަރު އާޔަތްތަކާ، ޙަދީޘްތަކާ، މި ހުރިހާ އެއްޗެއްގެ ޚުލާޞާއަކީ، އިސްލާމް ދީނުގަ އަންހެނުންނަށް ވަރަށް މަތިވެރި އިޙްތިރާމަކާ ގަދަރަކާ ލޯތްބެއް ދިނުމަށް ބާރުއަޅުއްވާފަ ވަނީ. އެކަނބަލުންނަކީ ވަރަށް ޝަރަފްވެރި، ވަރަށް ޢިއްޒަތްތެރި، ކަރާމަތާ މާތްކަމާ އިޙްތިރާމާ ލޯބި މުޅި އެންމެންގެ، އެއީ އޭނާގެ ފިރިމީހާގެ ފަރާތުން ވިޔަސް، އޭނާގެ ދަރިންގެ ފަރާތުން ކަމަށް ވިޔަސް، އަދި އޭނާގެ އެއްބަނޑު އެއްބަފާ މީހުންގެ ފަރާތުން ވިޔަސް، މުޅި މުޖުތަމަޢުގެ އެންމެހާ ފަރުދުންގެ ފަރާތުން ކަމަށް ވިޔަސް، ވަރަށް މަތިވެރި މަޤާމަކަށް، ވަރަށް މަތިވެރި ޝަރަފަކާ ޢިއްޒަތެއް އިސްލާމް ދީނުގަ ދެއްވާފަ. އިސްލާމް ދީނުގެ ކުރީ ކޮޅުގަ ވިޔަފާރީގެ މުދަލުގެ ގޮތުގަ ވިއްކާލެވި، މި ބައެއްކަހަލަ ޙައްޤުތަކުން މަޙްރޫމް ކުރެވި، ވާރުތަ މުދަލުން މަޙްރޫމް ކުރެވި، ޖިސްމާނީ އަނިޔާތަކާ، މި ބަދުއަޚްލާޤީ ޢަމަލުތަކުގެ ޝިކާރަޔަކަށް، އަދި އޭނާގެ ފުރާނަ ވެސް ސަލާމަތް ނުކުރެވި ވާ ޙާލުގަ ވަނިކޮށް، ﷲ ތަބާރަކަ ވަތަޢާލާ މުޅި ރަޙްމަތުގެ ޝަރީޢަތް ބާވާލައްވާ، ވަކިން ޚާއްޞަ ގޮތެއްގަ އަންހެނުންނަށް އެމީހުންނަށް ލިބެންޖެހޭ ކަރާމާތް، އެމީހުންނަށް ލިބެންޖެހޭ ޝަރަފް، އެމީހުންނަށް ލިބެންޖެހޭ ޙައްޤުތައް އެންމެ ފުރިހަމަ މާނާގަ ވަނީ ހޯދާދެއްވާފަ. އަދި ޝުކުރަން. އަދި މިވަގުތު ކުރިއަށް މިދަނީ ސަލަފް ފޯރަމްގެ ނުވަވަނަ ޕްރޮގްރާމް. އަދި އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ދަންނަވާލާނަން ނަންބަރު ތިބޭފުޅުން އަޅުމެންނަށް މި މައުޟޫޢުގަ ސުވާލެއް އޮތީ ހަމަ ފޮނުވަމުން ގެންދަންވީ. ވައިބާގަ ފޮނުވަމުން ގެންދަންވީ 7217871. 7217871އަށް ތިބޭފުޅުން ވައިބާ ކުރަމުން ގެންދަންވީ ސުވާލުތައް. މިރޭގެ މައުޟޫޢަކީ އަންހެނުންނަށް ކުރާ ގޯނާ. ޝޭޚް، ދެންމެ މި އަޅުމެން އެނގެން މިދިޔަ މި އިސްލާމް ދީން އައުމުގެ ކުރިން އަންހެނުން އޮތް ޙާލަތު އަޅުމެންނަށް މި ވިދާޅުވެ ދެއްވި. އަދި އިސްލާމް ދީން އައުމަށްފަހު އަންހެނުންނަށް ލިބިގެންދިޔަ ޝަރަފްވެރިކަމާ ޙިމާޔަތާ ވެސް އަޅުމެންނަށް ވާހަކަ މި އެނގެން އެބަދޭ. އެހެންނަމަވެސް ޝޭޚް، މި ބައެއް ފަހަރަށް އަޅުމެންގެ މުޖުތަމަޢުގަ އިނގޭތޯ މި އިސްލާމް ދީނާ އަންހެނުންނަށް ކުރާ ގޯނާޔާ ނުވަތަ އަންހެނުންނަށް ކުރާ އިހާނަތިކަމާ އެބަ ގުޅުވައިގެން އެބަ ވާހަކަ ދައްކާ އިނގޭތޯ. ކިހިނެއް ވެގެންތޯ އަސްލު މިހެން މި ވާހަކަ ދައްކަނީ؟ މި އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. މި އިސްލާމް ދީން އަސްލުގަ އަންހެނާއަށް ޙައްޤު މަޤާމު ހޯދައިދިން އިނގޭތޯ. މިހާރު މިސާލަކަށް އިސްލާމް ދީން އައުމުގެ ކުރިން ޢަރަބިންގެ ޙާލަތަކީ، وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم. އެމީހުންނަށް އަންހެން ކުއްޖަކު ލިބުނު ކަމުގެ ޚަބަރު ލިބިއްޖެ، އެމީހުންގެ މޫނު ކަޅުވެގެން އަނދިރިވެގެންދޭ. އެއީ އެމީހުން ބޭނުމެއް ނޫން، އެމީހުން ބަލަނީ ބޮޑު މުޞީބާތެއް ގޮތުގަ، ބޮޑު އުނދަގުލެއްގެ ގޮތުގަ. އެހެން ވެގެން ދިރިތިއްބަ އެކުދިން ވަޅުވެސް ލަނީ. އިނގޭތޯ؟ މި ޖަރީމާތައް އޭރު އެ ޒަމާނުގަ ހިންގި އިސްލާމް ދީން އެ ހުރިހާ ކަމެއް ހުއްޓުވާލި. ހަމައެކަނި ޢަރަބިންނެއް ނޫން އިނގޭތޯ. މިސާލަކަށް އެހެން ޙަޟާރަތްތަކަށް ބަލާފިއްޔާ، ގްރީކް ޙަޟާރަތަށް ބަލާފިއްޔާ، މި އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ރޯމަނުންގެ ޙަޟާރަތްތަކަށް ބަލާފިއްޔާ، ހަމަ އަންހެނުންނަކީ މި މުދަލުގެ ގޮތުގަ، ވިޔަފާރި މުދަލުގެ ގޮތުގަ ގަނެ ވިއްކަމުން ގެންދިޔައީ. އިނގިރޭސިންގެ ގާނޫނުތަކުގަ ލިޔެގެން އަންހެނުން ވިއްކާފަ އެބަހުއްޓޭ. އިނގޭތޯ؟ ކުޑަ ލާރި ކޮޅަކަށް ވިއްކަން ގާނޫނީ ގޮތުން ހުއްދަ ދީގެން އެކަން ކޮށްފަ ތިބި ބައެއް އެމީހުންނަކީ. ދެން އަނެއްކާ މި ހުޅަނގުގެ ގައުމުތަކުގަ ފްރާންސްގަ އެމީހުން އެބައޮތް ކޮންފަރެންސެއް، 1800ގެ ދުވަސްވަރުގަ ބާއްވާފަ މި ކޮންފަރެންސެއް، އަންހެނާޔަކީ އެއީ މި އިންސާނެއްތޯ ނުވަތަ ނޫންތޯ ދެނެގަންނަން ވެގެން ކޮންފަރެންސް ބާއްވާފަ. އިނގޭތަ؟ ދެން ހަމަ އެ މީހުންނަށް މި ނަތީޖާއަކަށް މި ނުކުންނަނީ އިންސާނެއްކަމަށް. ދެން ފުރާނަ އޮންނަނީ އެ ފުރާނަޔަކީ އެއީ އިންސާނެއްގެ ފުރާނަތޯ ނުވަތަ ޖަނަވާރެއްގެ ފުރާނަތޯ ދެނެގަންނަން. الله المستعان. މިހިރީ މި މީހުންގެ އަނެއް ކަންތައް. މި މީހުން ދެން ނަތީޖާއަކަށް މި ނުކުންނަނީޔޯ އެއީ އިންސާނެއްގެ ފުރާނަ އެމީހުން. އެހެމަ މިކަހަލަ ދަށު ދަރަޖާގެ ދަށް ފެންވަރުގެ ވިސްނުންތަކެއް އަސްލު ހަގީގަތުގަ ހުޅަނގުގެ މީހުން ވެސް ގެންގުޅެމުން އައި. އިނގޭތޯ؟ އެހެމަ މި ހުރިހާ ކަމެއް ބައެއް ހިންދީންގެ ވިސްނުންތަކުގަ މި ފިރިމީހާ މަރުވީމަ، ބައެއް މަޒްހަބްތަކުގެ މީހުންގެ ތެރޭގަ ކުރީގަ އަމަލު ކުރެވިފަ ހުރި ގޮތުން ބަލާއިރުގަ، އަންހެން މީހާ އޭނަ އަމިއްލަ ގައިގަ ރޯކޮށްގެން ފިރިމީހާ ކައިރީގަ އޮވެގެން މަރުވަން ޖެހެނީ. އިނގޭތޯ؟ މިކަހަލަ އަނިޔާވެރި އަމަލުތަކެއް އެމީހުންގެ ތެރޭގަ ކުރަމުން ދިޔަ. އެކި އެކި ޙަޟާރަތްތަކަށް ތަފްޞީލުކޮށް ބަލާފިއްޔާ ހަމަ ލޮލުން ކަރުނަ އަންނާނެ. އަންހެނަކު ދެކެ ލޯބިވާ ނުވަތަ އަންހެނުންގެ ޙުރުމަތާ ގަދަރު ދަންނަ މީހަކު ލޮލުން ކަރުނަ އަންނަ ވަރުގެ ޙާދިސާތަކާ ކަންކަން ހިނގާފަ އެބަހުރި. އެކަމަކު އެ ހުރިހާ ކަމެއް ނިމުމަކަށް ގެނެސް، އިނގޭތޯ؟ އެއީ ބާޠިލު، އެއީ އަނިޔާ ކަމަށް ކަނޑައަޅާ އަންހެނާގެ މަގާމް ފުރިހަމަޔަށް ދެއްވާ، އަންހެނާގެ ކަރާމަތް ފުރިހަމަޔަށް ރައްކާތެރިކޮށްދެއްވީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ. މާޝާﷲ. އަދި މިވަގުތު ކުރިއަށް މިދަނީ ސަލަފް ފޯރަމް، ސަލަފް ފޯރަމްގެ ނުވަވަނަ ޕްރޮގްރާމް. ތިބޭފުޅުންގެ ސުވާލުތައް އަޅުގަނޑު މި ފޮނުވަން ގެންދަންވީ 7217871އަށް ވައިބާ ކުރަމުން ގެންދަންވީ. މިއަދުގެ މައުޟޫޢު، މިރޭގެ މައުޟޫޢަކީ އަންހެނުންނަށް ކުރާ ގޯނާ. އަޅުގަނޑާއެކު މި ސްޓޫޑިއޯ ވަޑައި މިއިންނެވީ އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝައިޚް އަޙްމަދު ސަމީރު. ޝޭޚް ސަމީރު، އަޅުގަނޑު ހަމަ ސުވާލު ދަންނަވާ އިނގޭތޯ. މި އަންހެނުންނަށް ކުރެވިދާނެ ގޯނާއަކުން ސަލާމަތް ކުރުމަށްޓަކާ އިނގޭތޯ، އިސްލާމް ދީނުގަ ޝަރުޢު ކުރެވިފައިވާ ކަންކަމަކީ އަސްލު ކޮބާތޯ؟ ހަމަ އަހާލަން ބޭނުން ސުވާލެއް. ދެން ކިހިނެއްތޯ އެ ރައްކާތެރިކަން އަސްލު ހޯއްދަވާ ދެއްވާފަ އޮތީ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މިޝޭ ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާފަ އަސްލުގަ މި ކުރީ ޒަމާނުގަ މި އަންހެނުންނާ މެދުގަ ދެކެވެމުން ދިޔަ ބާޠިލު ނަޒަރިއްޔާ. މިހާރު މީގަ އަސްލުގަ ހަމަ އެ ނުކުތާގަ އަޅުގަނޑުވެސް މި ތި ސުވާލަށް ދިޔުމުގެ ކުރީގަ ހަމަ ދަންނަވާލަން ބޭނުން. އަސްލު މި އިސްލާމް ދީން އައިސް އަންހެން މީހާއަށް އިއްޒަތާ ކަރާމަތް ހޯދާ ދިނީ، މިހާރު އަންހެނުން މިދެކޭ އަނިޔާއަށްވުރެ މާ ބޮޑު އަނިޔާވެރިކަމުގެ ތެރޭގަ ވަނިކޮށް. އޭގެ މާނަޔަކީ މި އެކި އެކި ފަންތިތަކާ، އެކި އެކި ގިންތިތަކުން، އެކި އެކި އުސޫލުތަކުން އަންހެން މީހާ މެދުގަ ވަރަށް ދަށު ދަރަޖާގެ އަމަލުތަކެއް މުޖްތަމަޢުގަ ބަލައިގަނެވިގެން އެންމެ މިހާރު ވެއްޖާ އެ ޖަރީމާ ހިންގާ މީހާ ވެސް އެ ފިލާ ނޫނީ ގޯހެއްކަމަށް ދެކޭ. އެ ޒަމާނުގަ އެއީ ގޯހެއް ނޫން ކަމަށް އެންމެން ކުރިމަތީގަ ފާޅުކޮށް އެ ކުރަ ކަންކަން ކުރަމުން ދިޔަ ޒަމާނެއްގަ އިސްލާމް ދީން އައިސް އެ އަންހެން މީހާ މިނިވަން ކުރީ. އެހެން އޭގެ މާނަޔަކީ ވަރަށް ބޮޑު މި ވަރަށް ބޮޑަށް މި ނެގިފަ އޮތް އުނދަގުލަކާ އެ ދީން އެ ކުރިމަތިލީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކުޑަކުޑަ މުއްދަތެއްގެ ތެރޭގަ ޤުރްއާނާގެން ވަޑައިގެން އެ ހުރިހާ އުނދަގޫތަކާ، އެ ހުރިހާ މި ނުބައި ފިކުރުތަކާ، ވިސްނުންތަކާ ކުރިމަތިލައްވައިގެން ހަމަ އެ ކުޑަކުޑަ މުއްދަތުގެ ތެރޭގަ އެ ހައްގުތައް ކަށަވަރު ކޮށްދީފަ މުޖްތަމަޢު އެކަލޭގެފާނު ބިނާ ކުރެއްވި. އެހެން އަޅުގަނޑު މި ނުކުތާގަ އަސްލު ދަންނަވާލަން ބޭނުންވަނީ މީން އެބަ ކަށަވަރުވޭ މިހާރު މިއޮތް ހާލަތަށް އަޅުގަނޑު ބަލާލައިފިއްޔާ، މިހާރު މިއޮތް ހާލަތަށް ވުރެ މާ ނުރައްކާ ހާލަތެއްގަ އިންސާނީ މުޖްތަމަޢު، އަންހެނުން މުޖްތަމަޢު އޮއްވައޭ، އަންހެނުން އެ ގޯނާއިން އިސްލާމް ދީން އައިސް ސަލާމަތް ކުރީ. އެހެން ވެއްޖިއްޔާ، މިހާރު މިއޮތް ހާލަތުގަ ހަމަ އެ ޤުރްއާނަށް ރުޖޫޢަވެގެން، އެ ޝަރީޢަތަށް ރުޖޫޢަވެގެން މާ ފަސޭހައިން އެ ހައްގުތައް ކަށަވަރު ކޮށްދެވޭނެ. އެއީ އެއަށްވުރެ މާ، މިހާރަށްވުރެ މާ ގޯސް، މާ އަނދިރި، މާ ބޮޑު ޖަހާލަތެއްގަ އިންސާނީ މުޖްތަމަޢު އޮއްވާ އިސްލާމް ދީން އައިސް އެ ޢަދުލުވެރިކަން ޤާއިމު ކޮށްދިނީ، އެ ހައްގުތައް އެ ކަމަށް ކަށަވަރު ކޮށްދިނީ. ދެން އަޅުގަނޑުމެން ހަމަ މި ހައްގުތަކުގެ ވާހަކަ ހަމަ ދައްކާލާއިރުގަ ޝޭޚް ފާހަގަކުރެއްވި އެކި އެކި ހައިސިއްޔަތުތައް މި ހުންނަނީ. މަންމަޔަކަށް ވާތީ އޯގާތެރިވުމުގެ ވާހަކަ ފާހަގަކުރެއްވި. މި އުޚްތަކަށް ވާތީ އުޚްތެއްގެ ހައިސިއްޔަތުން، މާނައަކީ އެއްބަނޑު އެއްބަފާ އުޚްތެއްގެ ހައިސިއްޔަތުން އޭނައަށް އޯގާތެރިވާން އެބަ ޖެހޭ. މި މައިންބަފައިންގެ ހައިސިއްޔަތުން އެބަ އޯގާތެރިވާން ޖެހޭ. އަނެއްކޮޅުން ބަލާފިއްޔާމު، މުޖްތަމަޢުގަ ހަމަ އިންސާނެއްގެ ހައިސިއްޔަތުން، ހަމަ ފިރިހެން މީހާ ފަދަ އިންސާނަކަށް އޭނާ މިވަނީ. އެހެން އިންސާނީ ހައިސިއްޔަތުން އޭނައަށް އެބަ އޯގާތެރިވާން ޖެހޭ. ދެން އޮންނާނީ އެއްކަލަ އެކި އެކި ހާލަތްތަކާ ގުޅިގެން އޭނައަށް އައިސްދާނެ އަނިޔާއެއް. މިސާލަކަށް، ޚާދިމެއްކަމުގަ އޭނަ ވުން. މި ކޮންމެ ސަބަބަކާ ހުރެ އަޅެއްގެ ގޮތުގަ އޭނަ ހުންނަ ހާލަތެއް އައިސްފި ކަމުގަ ވާނަމަ، ފަހަރެއްގަ އެ އުސޫލުން ވެސް އޭނައަށް އަނިޔާ ލިބިދާނެ. އެހެންވެގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަޞިއްޔަތްޕުޅުތަކަށް އަޅުގަނޑު ބަލާލަފި، ޙައްޖަތުލް ވަދާޢު ޚުޠުބާގަ ޢާއްމުކޮށް އަންހެން ކަނބަލުންނަށް އޯގާތެރިވުމަށް ވަޞިއްޔަތް ކުރައްވާފަވަނީ، ފިރިހެންތަކުންނަށް ވަޞިއްޔަތް ކުރައްވާފަވަނީ. އަދި ދެންވެސް އެ އަންހެން ކަނބަލުންނާ މެދުގަ ގޯނާއެއް މި ގޯސް ކަމެއް މި ނިކަމެތިކަމެއް ހިނގާފާނެ ކަމަށް އެންމެ ބޮޑަށް ބެލެވޭ ހާލަތަކީ، މިދެންނެވި ކަހަލަ ޚާދިމެއް ގޮތަށް، އަޅެއް ގޮތަށް ހުންނަން ޖެހިއްޖެ ހާލަތެއްގަ، ނުވަތަ ބައެއް ގާތު މަސައްކަތު ނޫނިޔާ ކޮންމެސް ކަހަލަ ޚިދުމަތެއް ހުންނަން ޖެހިއްޖެ ހާލަތެއްގަ އެފަރާތަކުން އައިސްދާނެ އުނދަގޫ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ކުރެއްވި އެންމެ ފަހު ވަޞިއްޔަތުގަ، الصلاة، الصلاة وما ملكت أيمانكم. ނަމާދަށް ތިބާމީހުން ރައްކާތެރިވާށޭ، ނަމާދަށް ތިބާމީހުން ރައްކާތެރިވާށޭ، ތިބާމީހުން ދަށުގަވާ އަޅު އަންހެން ކުދިންނަށް ތިބާމީހުން ރައްކާތެރިވާށޭ ޙަދީޘް ކުރެއްވި. އޭގެ މާނައަކީ އެއްވެސް ހައިސިއްޔަތަކުން އަދި އޭނަގެ، އޭނަ އަދާކުރާ އިޖްތިމާޢީ ވަޒީފާޔާ، އޭނަ އިޖްތިމާޢީ ގޮތުން ހުރި ހާލަތު ގޮތުން ވެސް އެގޮތަށް އަދި ބެލެވޭ ފަދަ މަޤާމެއްގަ ހުއްޓަސް، ޢާއްމުކޮށް މީހުން އެކި އެކި ހައިސިއްޔަތުތަކުން މީހުން އެބަ ދަށްކުރޭ. އެހެން އެފަދަ ދަށްކުރުމެއްގަ މި ބެލެވޭކަމަށް މުޖްތަމަޢުގަ އޮތް ހާލަތެއްގަ ހުއްޓަސް އޭގެ މާނައަކީ އެ މީހާ އަންހެނަކަށް ވީތީ އޭނަ އޯގާތެރިވާން އިސްލާމް ދީން ވަނީ ވަރަށް ބޮޑަށް ބާރުއަޅާފަ. އެހެން އަޅުގަނޑުމެން މި މައުޟޫޢުގަ ވާހަކަ ދައްކާ ކަމަށް ވެއްޖެ، މިސާލަކަށް އަންހެން ދަރިން. އަންހެން ދަރިން މިހާރު މި އަނެއްހެން ބަލާފިޔާ ފިރިހެން ދަރިންނަކީ ވަރަށް ބޮޑަށް މައިންބަފައިންނަށް އެހީތެރިވާ ކަންކަމުގަ އެ ވަރަށް ބޮޑަށް ޒިންމާ ނަގައިގެން އުޅޭ ބައެއް. އެކަމަކު އިސްލާމް ދީނުގަ ދަރުމަޔާ ސަވާބު ބަލާފިޔާމު، ފިރިހެން ދަރިން ބޮޑުކޮށް ބެލެހެއްޓުމަށްވުރެ އަންހެން ދަރިން ބަލާ ބޮޑުކުރުމުގެ ދަރުމަޔާ ސަވާބު މާ މާތްކުރާ ހަމަ. މީހެއްގެ ދެ އަންހެން ދަރިން ތިބެފަ، އަދި ދޭއް ނޫނަސް އެކެއް ވިޔަސް ނޫނީ ތިން އަންހެން ދަރިން ތިބެފަ، އެ ކަނބަލުން ހެޔޮގޮތުގަ ބަލާ ތަރުބިޔަތުކޮށް ބޮޑުކޮށްފި ކަމުގަ ވާނަމަ، ޤިޔާމަތްދުވަހު ނަރަކައިން އެ ބައްޕަޔަކު ނުވަތަ މަންމަޔަކު އެމީހުން ސަލާމަތް ކޮށްދޭނެ ޙިޖާބެއް ކަމުގަ، ހުރަހެއް ކަމުގަ އެ އަންހެން ދަރިން ވާނެ. ޙަދީޘް ކުރާފަ. އެހެން އޭގެ މާނައަކީ، އަންހެން ދަރިން ލިބުމަކީ، އަޅުގަނޑުމެން އެ މަޤްޞަދަކަށްޓަކާ ދުނިޔޭގަ މިއުޅޭ މަޤްޞަދަކީ ނަރަކައިން ސަލާމަތްވުން. އެމީހެއް ގާތުގަ ބަލާ ބޮޑުކުރާނެ އަންހެން ދަރިން ތިބެފަ، އެމީހުންނަށް އަޅާލާ އޯގާތެރިވުމުގެ މަޤާމެއް އޭނަ ލިބިއްޖިއްޔާ، އެއީ އޭނާ ނަރަކައިން ސަލާމަތްކޮށްދޭނެ ޙިޖާބެއްކަމުގަ، ހުރަހެއްކަމުގަ އެ އަންހެން ދަރިން ވެގެން އެބަދޭ. އެހެން ނޫން ފިރިހެން ކުދިންނާ ބެހޭގޮތުން އައިސް. އޭގެ މާނައަކީ ފިރިހެން ކުދިން ބަލާ ބޮޑުކުރުން އެއީ ދަށްކަމެކޭ ނޫން. އެކަމަކުވެސް ނުކްތާއަކީ އަންހެން ކުދިންނަކީ ވަރަށް ބޮޑަށް ހަމަ ކަމާ ކަންފަށާ އެކަނބަލުންނަށް އޯގާތެރިވެ އަޅާލާ، އައިސްދާނެ ގޯނާޔަކުން ނުރައްކަލަކުން އެކަނބަލުން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ފާރަވެރިވެގެން ބަލަހައްޓަން ޖެހޭ ބައެއް އެ ކުދިންނަކީ. އެހެން ފިރިހެން ކުއްޖަކު ހުންނަ ބައްޕަޔަކަށް މަންމަޔަކަށް ވުރެ މާ ބޮޑަށް އަންހެން ދަރިން ތިބެއްޖިއްޔާ މާ ބޮޑަށް އޭނާ ވިސްނަން ޖެހޭ، މާ ބޮޑަށް އޭނާ އެކަމަށް އަޅާލަން ޖެހޭ، އޯގާތެރިވާން ޖެހޭ. މީހުންނަށް ގޯނާއެއް އައިސްދާނެތީ، މީހުން ގޯސް ނަމަވެސް ގޯސްކޮށް ކަމެއް ކުރެވިދާނެތީ، މީހުން ދާ ކޮންމެ ތާކުން އޭނާ އެބަޖެހޭ އެކަމަށް ވިސްނާ ފިކުރު ކުރަން. އެހެންވީމަ، އެ އުސޫލުން ބެލިޔަސް އެތައް ހައިސިއްޔަތަކުން ﷲ ވަނީ އިސްލާމް ދީނުގެ އަންހެން މީހާ މާތް ކުރާފަ. ދެން އަޅުގަނޑު ހަމަ މި ތި ސުވާލަށް ހަމަ ޖެހިލާނަން. އަޅުގަނޑަށް ފެނޭ ވަރަށް ގިނައިން ހަމަ އެ ހަމައެކަނި މިހާރު އިސްލާމް ދީނުގަ ކަމެއް މި ޝަރުޢު ކުރައްވައިފިއްޔާ، އެ ޝަރުޢު ކުރެއްވި ކަމެއް ހާސިލު ކުރުމަށްޓަކާ އެކި އެކި ވަސީލަތް އެބަ ލައްވާ. މިސާލަށް ކުރިން ވާހަކަ ދެކެވުނީ، އެ އަންހެން މީހާ އޯގާތެރިވުން ދީނުގަ ވާޖިބު ކުރާފަ. އެ ވާޖިބު ކަމަކަށް އަމުރު ކުރީމަ ސަވާބު ލިބޭ އަމަލު ކުރީމަ. އެމީހުން އަނިޔާވެރިވުން ޙަރާމް ކުރާފަ، އަދި ބޮޑަށް، މާ ބޮޑަށް ޙަރާމް ކުރާފަ. އެހެން އޭގެ ސަބަބުން އެބަ ޢަޒާބު ލިބޭ. އެހެންވީމަ އެއީ މާނަވީ ގޮތުން މީހާގެ އެތެރެ ހެޔޮކަމަށް ގަސްތު ކުރާ މީހާ އެކަލާނގެ އަމުރު ކުރައްވަންޏާ އެކަން ކުރާނެ. ހެޔޮކަމަށް ގަސްތު ކުރާ މީހާ އެކަލާނގެ ޙަރާމް ކުރެއްވި ކަމަކުން ދުރުވާނެ. އެހެންނޫން؟ ދެން އެކަމަށް ހާސިލު ކުރުމަށްޓަކާ ޝަރީޢަތުގަ އެބަހުރި ވަސީލަތްތަކެއް ލައްވާފަ. ކިހިނެއްތޯ ޝަރީޢާގަ އެކަން މި ތަރުތީބު ކުރައްވާފަ މިހިރީ؟ މިސާލެއް ގޮތުން އަޅުގަނޑު ދަންނަވާ ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ޝަރީޢަތުގަ ކަނޑައަޅުއްވާ ބަޔާން ކޮށްދެއްވާފަ އެބަވޭ، އަންހެން މީހާ ދަތުރެއް ކުރި ކަމުގަ ވީނަމަވެސް، އެ ދަތުރެއްގަ ވެސް އޭނާގެ ބެލެހެއްޓުންތެރިޔަކު އޭނާއެއްކޮށް ދިއުމަށް ހުރުމަށް. ދެން މިޒަމާނުގެ މީހަކު ބުނެފާނެ އެއީ އަންހެން މީހާޔަށް އިތުބާރު ނުކުރާތީ ނުވަތަ އަންހެން މީހާޔަށް މިނިވަންކަން ނެތީއޭ. މީގެ ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، މުޖްތަމަޢުގަ އުޅޭ އެންމެންނަކީ އަޅުގަނޑުމެން އަދި ގަވާއިދު ހަދާފަ، ދީނުގަ އޮތީ މިހެންނޭ، ގާނޫނުގަ އޮތީ މިހެންނޭ، ގަވާއިދުގަ އޮތީ މިހެންނޭ ކިޔާފަ އަޅުގަނޑުމެން އަބަދު އެ ކިޔަސް ނުވިތާކަށް އެ ލިޔެފަ އެމީހެއް ކަރުގަ އަޅުވާ ހުއްޓަސް އެންމެންނެއް ނުއެއް ތިބޭނެ އެ ހަމައިގަ ހިފަހައްޓައިގެންނެއް. އެހެންވީމަ، އެ ނުތިބޭ މީހުން މުޖްތަމަޢުގަ އުޅޭނެ. ވިޔާނުދާ މީހުން މުޖްތަމަޢުގަ އުޅޭނެ. އެމީހުންގެ ގޯނާއެއް އައިސްދާނެ. އައިސްއިއްޔާމު ހަމަ އެ އަނިޔާ ލިބޭނީ އަޅުގަނޑުމެން އުޚްތަށް، އަޅުގަނޑުމެން އަނބިމީހާއަށް، އަޅުގަނޑުމެން މަންމައަށް ލިބޭނެ. އެހެންވީމަ އިސްލާމް ދީނުގަ އޭގެ މާނަޔަކީ ނެތޭ ހާހަކުން ފަހަރަކު އަންހެން މީހާ މެދު ގޯނާއެއް ހިނގާފާނެ ކަމަށް ބެލެވޭވަރު ފުރުސަތެއް އޮތަސް، އެ ފުރުސަތު ވެސް އިސްލާމް ދީނުގަ ބަންދު ކުރާފަ. އެއީ އަންހެނުން މިސާލަކަށް ދަތުރުކޮށްފަ އަދި އައިސް ކޮންމެ ފަހަރަކު އޭނައަކަށް ގޯނާއެއް އަނިޔާ ނުކުރޭ، އޭނަ ގޮސް ހަމަ އަންނާނެ. އެކަމަކުވެސް މިދެންނެވީ އަދި އުމުރުން ފަހަރަކު ދިމާވިޔަސް އަދި ނުވިއްވަސް ހާހަކުން މީހަކަށް ދިމާވިޔަސް، އެ ދިމާވާ ހާލަތެއްގަ އޭނަގެ އަބުރާ އިއްޒަތާ އޭނަ ކަރާމާތް ގެއްލި އޭނަގެ މުޅި ޒިންދަގީ ބަރުބާދުވެގެން ދާ ކަހަލަ ކަމެއް އެކަހަލަ ފުރުސަތެއްވެސް ޝަރީޢާގަ ނުދެއްވާ އަސްލު. އެހެންވީމަ އެއީ ހަމަ ޝަރުޢީ ގޮތުން ވަރަށް މަތިވެރި ޝަރީޢަތެއް ﷲ ތަޢާލާ ލައްވާފަ ވަނީ އެ ވަސީލަތް. އެއީ ހަމަ އެއްކަންތައް އަޅުގަނޑަށް ޝޭޚް އިތުރު ކަމެއް ފާހަގަކޮށްލެވުނު. އަދި އަޅުގަނޑުމެން ދެން މި އަޑުއެހިގެން މިދިޔައީ ހަމަ އިސްލާމް ދީން އައުމުގެ ކުރީގަ އަންހެނުންނާ ދޭތެރޭ ދެކެމުން ދިޔަ ދަށް ދަރަޖާގެ ހަމަ މި އިނގޭތޯ ނަޒަރިއްޔާތު ދެން އަދި މާފަހުން މިސާލަކަށް ހުޅަނގުގަ އެ ވާހަކަ އަންހެނުންނާ ދޭތެރޭގަ އެ ކަންތައް ކުރި ގޮތް. މިސާލަކަށް އެ އިންސާނެއްތޯ އިންސާނެއް ނޫންތޯ ދެން މި ވަރަށް ދެން އަނެއް މަޖާ ނުވަތަ ވާހަކަ ޖޯކު ކަމަކަށް އަޅުގަނޑަށް މިއަދު މި ވިސްނެނީ އޭތޯ. ޝޭޚް މި ބައެއް އަޅުގަނޑުގެ މުޖްތަމަޢުގަ އިނގޭތޯ ހަމަ އަޅުގަނޑުގެ ރާއްޖޭގަވެސް އަންހެނުންނަށް މިނިވަންކަން ލިބުމާ، އަންހެނުންނަށް މި ކަންތައްތައް ކުރެވޭނީ، ނުވަތަ ވާހަކައަކީ ޒަމާނީ ގޮތްގޮތަށް އެމީހުންނަށް އުޅެވޭނީ، ވަކި ގޮތަކަށް އުޅެގެން ކަމަށް ދެން އެ ގޮތްގޮތަކީ އިސްލާމް ދީނާ ކޮންމެސް ވަރަކަށް ފެޔަށް ޖެހިގެން މި މީހުންނަށް މި ކަމެއް ކުރެވެމުން މި އަންނަނީ. އެނޫން ގޮތަކަށް މީހުންނަކަށް ނެތް މި ކަންކަން ކުރެވޭކަށް. ވާހަކައަކީ މިސާލަކަށް ހަމަ ހުރިހާ މީހުން އެބަ އެނގޭ އިސްލާމް ދީން އައުމުން ކުރިން ހަމަ އަންހެނުންނާ ދޭތެރޭ ދެކެވޭ މި ނަޒަރިއްޔާތު. އަދި މިސާލަކަށް ހުޅަނގުން ވެސް އަންހެނުންނާ ދޭތެރޭ ދެކެމުން ދިޔަ ގޮތް ދެންމެ އަޅުގަނޑަށް އިވިގެން މިދިޔައީ. އެހެނަސް މިއަދު ހުޅަނގުން ވާހަކަ މެޑަލް ޖަހަމުންނޭ މި ދަނީ. އެމީހުންނޭ ވާހަކަ މިހާރު މިއަދު މި ޗެމްޕިއަނުންނަކީ. އަންހެނުންނަށް ހިމާޔަތް ހޯދިނުމާ، އަންހެނުންނަށް ހައްގުތައް ހޯދިނުމާ، މިނިވަންކަން ހޯދިނުމާ، މި ހުރިހާ ކަމެއްގެ މެޑަލް ޖަހަމުން މި ދަނީ އަދި ހަމަ ހުޅަނގުންނޭ އިނގޭތޯ. ދެން މިއަޑު މި އިވެނީ އަޅުގަނޑު ތެރެއިން ވާހަކަ މި އުޅޭ ކޮންމެސް ކުދިން ކޮޅަކަށް އިވިގެން އެ ވާހަކަތައް މާ ބޮޑު ވާހަކަތަކަށް ވެގެން، މާ ވަރުގަދަ ވާހަކަތަކަށް ވެގެން މި އުޅެނީ އިނގޭތޯ. ކިހިނެއް ވެގެންތޯ އަސްލު މި ވިސްނުން މި އަންނަނީ ކުދިންނަށް؟ މީގަ ދަންނަވާލަން ޖެހެނީ މައުލޫމާތުގެ އުނިކަމެއް ދޮއްތޯ އެ ހުންނަނީ. އެހެންވީމަ ދުނިޔޭގަ މި ކަންކަން ހިނގާފަ އޮތް ގޮތާ، ހިސްޓްރީއާ، ދުނިޔޭގެ ގާނޫނުތަކާ، ދުނިޔޭގެ މީހުން އަމަލުކޮށްފަ ހުރި ގޮތާ، މިކަންކަން އެނގި އަދި އިސްލާމް ދީނުގަ މިކަން އޮތްގޮތް. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި މިސާލަކަށް އިސްލާމް ދީނާ ގުޅުވައިގެން އެއްވެސް މީހެއްގެ ސިކުނޑިއަށް ވިސްނުމަށް އަންހެނާގެ ހައްގުތައް ގެއްލޭ ކަމަށް ހީވާ ހީވުމަކީ އެއީ ވަރަށް ބޮޑު އޮޅުމެއް. އިނގޭތޯ؟ ވަރަށް ބޮޑު އޮޅުމެކޭ އަޅުގަނޑު މިދަންނަވަނީ. އޭގަ ދިމާވެދާނެ ސަބަބަކީ އަސްލު އެމީހަކަށް އިސްލާމް ދީނުގަ އަންހެނަކަށް ދެއްވާފަވާ މަގާމު ސާފު ނުވަނީ. ނޭނގެނީ. އެމީހާ ޖާހިލު ވެއްޖެއްޔާ ނުވަތަ އެމީހާ އެކަން ނޭނގެންޏާ އެމީހަށް ހީވާނެ ދޮއްތޯ މިސާލަކަށް ހައްގުތަކެއް ހިމާޔަތް ނުވޭ، ރައްކާތެރިކަމެއް ނެތޭ. އެހެންވީމަ މީގަ އެންމެ ރަނގަޅު ގޮތަކީ ވިސްނާ ފިކުރުކުރުން، މިކަންކަން ހުރީ ކިހިނެއްކަން ދެނެގަތުން. އެހެންވީމަ އިސްލާމް ދީނުގަ އަންހެނާގެ މަގާމު ވަރަށް ރަނގަޅަށް އެނގިފަ، ދުނިޔޭގަ ހިސްޓޮރިކަލީ ކަންކަން ހިނގާފަ އޮތް ގޮތް އެ މައުލޫމާތު ރަނގަޅަށް ސްޓަޑީކޮށް ބަލާ ދިރާސާ ކުރީމާ، މުޅި ބޮޑު މަންޒަރު އެއްކޮށް މީހާ ފެނިގެންދާނެ. އަސްލު ހަގީގަތުގަ އިސްލާމަކަށް ވީމަ މުސްލިމް އުޚްތެއްގެ ހިމާޔަތް ރައްކާތެރި ކަންކަން އަސްލުގަ އެންމެ ބޮޑަށް ކަށަވަރުވެފަ މިއޮތީ. މިސާލަކަށް ކައިރި ބައެއް އަވަށްޓެރި ގައުމުތަކުގަ މި ހުރި ހިންދޫންގެ ތެރޭގަ މިސާލަކަށް މިހާރު މި ޒަމާނުގަ ޕްރެކްޓިސް ކުރާ ގޮތްތަކަށް ބަލާލާއިރުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ބަޔަކަށް އެނގޭނެ ވެސް މެ. މިސާލަކަށް ފިރި މަރުވީމަ އަންހެން މީހާ މި އުޅެން ޖެހެނީ ވަކި ވައްތަރެއްގެ ކުލައިގެ ހެދުމެއް ލައިގެން. އެހެންނޫންތޯ؟ އޭނަ އަސްލުގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުގެ މި މައުލޫމާތަށް ބަލާލާ އިރުގަ އޭނައަކަށް ދެން މީހަކާ ނީނދެވޭ. އޭނަ ދެން މި ހުންނަން ޖެހެނީ މުޅި އުމުރުގަ އޭނަ މި ހުންނަން ޖެހެނީ ހިތާމައިގަ ގޮތަށް. ދެން މީގަ މި ވާގޮތަކީ އެމީހާޔަކީ މުޅި އާއިލާގެ ނުވަތަ އެހެން ކޮންމެސް އޭނާގެ މި ގުޅުން ހުރި ބަޔަކު އެބިއުސް ކުރާ މީހަކަށް އޭނާ ދެން މިވީ. އެހެންވީމަ މުޅިން ވެސް މި މީހުންގެ ޖަރީމާތައް ހިންގާ އެއްކަލަ މި ފަރާތެއް ގޮތުގަ ޓާގެޓް ކުރެވޭ ފަރާތަކަށް އޭނާ އެވީ. އެހެންވީމަ މިކަހަލަ ފުރުސަތުތަކެއް އިސްލާމް ދީނުގަ އަންހެނަކަށް ނެތް ދެއްވާފަ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ޝޭޚް ސަމީރު ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ މި ކަނޑައަޅުއްވާފަވާ އިންތައް އަސްލު އިނގޭތޯ؟ މީ ވަރަށް ރަނގަޅަށް ދަންނަން ޖެހޭ ކަމެއް. ދަތުރު ކުރުމުގެ ވާހަކަ ވިދާޅުވި. ހަމަ އެގޮތަށް އެހެން ކަމަކަށް އަޅުގަނޑުމެން އެނބުރިލާ އިރުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފަ މިވަނީ ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ އެކަހެރިވުން. އިނގޭތޯ؟ لا يخلون رجل بامرأة إلا كان الشيطان ثالثهما، أو كما قال صلى الله عليه وسلم. ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ ދެމީހުން އެކަހެރި ނުވޭ ތިންވަނަ ފަރާތަކަށް އެތާ ޝައިޠާނާ ނެތި. މާނައަކީ ނުބައި ހިނގުމުގެ ފުރުސަތު. ކޮންމެ ހިލޭ އަންހެނަކާ ފިރިހެނަކާ ދެމީހުން އެކަހެރިވާ ކޮންމެ ފަހަރަކީ ނުބައިން ހިނގާ ފަހަރެއް ނޫނޭ. އިނގޭތަ؟ އެކަމަކު، މިސާލަކަށް ހަމަ އެގޮތަށް ހިލޭ އަންހެނުންނާ ހިލޭ ފިރިހެނުންނާ އަތާ އަތްޖޯޑުކޮށް ސަލާން ނުކުރުމަށް އިސްލާމް ދީނުގަ އަންގަވާފަ ވަނީ މި ކަންކަމުގަ ނުބައި އުފެދުމުގެ ފުރުސަތު އޮންނާތީވެ. އިނގޭތަ؟ އެހެންވީމަ މިސާލަކަށް ހަމަ ސަލާން ކުރާ ކޮންމެ މީހަކު އެ ދެމީހުންގެ ދެމެދުގަ ނުބައެއް ނުހިނގާނެ. ނުހިނގާނެ. އިނގޭތަ؟ އެކަމަކު އެ ކަންކަމަކީ ނުބައި ހިނގުމަށް މެދުވެރިވާ ސަބަބުތައް. ބައެއް ހާލަތްތައް އެބަ ބަދަލުވެގެން ދޭ. އެހެންވީމަ، އިސްލާމް ދީނުގަ މި ދެއްވަނީ އާއްމު އުސޫލު. މީގަ އެއް ވިސްނުމަކަށް ވިސްނަން ޖެހޭނީ، މި އުސޫލުތައް ކޮން ފަރާތެއްތޯ ކަނޑައެޅުއްވީ؟ މި އުސޫލުތައް ކަނޑައެޅުއްވީ އަޅުގަނޑުމެން އިންސާނާ އަންހެނުން ވެސް އަދި ފިރިހެނުން ވެސް. އެމީހުންގެ ތޮބީއަތާ، އެމީހުންގެ މިޒާޖާ، އެމީހުން ބޭނުންވާނެ ކަންކަމާ، އެމީހުން ބޭނުން ނުވާނެ ކަންކަމާ، މި ހުރިހާ ކަމެއް ކަނޑައެޅުއްވި ގަދަ ކީރިތިވަންތަ ﷲ. އެހެންވީމަ އެކަލާނގެ ދޮއްތޯ މޮޅަށް ދެނެވޮޑިގެން ވާނީ ކޮން ކަމެއް ކިހިނެއް ވީމަ ކޮން ކަމެއްތޯ ވާނީ. އެހެންވީމަ އެކަލާނގެ ދެއްވާފަވާ ގައިޑްލައިންތަކެއް މި. މި ހިސާބަށް ނުދައްޗޭ. މިސާލަކަށް އެކަނި އުޅޭ އަންހެނުންގެ ގޭގެއަށް ހިލޭ ފިރިހެނުން ވަދެ ނުހަދާށޭ. އިނގޭތޯ؟ އެއީ ވަރަށް ތިމާގެ މީހުން ކަމަށް ވިޔަސް. މިސާލަކަށް މިދެންނެވިހެން ކައިވެނި ހެޔޮވާ ވަރުގެ މީހުން. އަޅުގަނޑުމެންގެ ބައެއް މުޖްތަމަޢުގަ އެއްވެސް ކަމެއް ނޯ، ގޭދޮރުމައްޗަށް އަރާފަ، މީހާގެ ނަމުން ގޮވާލާފަ، ސަލާން ގޮވުމެއް އިޒުނަ ހޯދުމެއް ނޯންނާނެ. ހުންނާނެ. ވަދެގެން ދާނެ އެންމެ ތެރޭގަ ހުންނާނެ. ކޮބާ، މި ފޯއްކޮޅެއް ނެތްހޭ، ބިލެއްކޮޅެއް ނެތްހޭ ކިޔާފަ އެހެންނޫންތޯ؟ މިކަހަލަ ގޮތަކަށް ވަރަށް އެއްކަލަ ވަރަށް އާދައިގެ ގޮތަށް. އެކަމަކު އެބަ ހުރި ބައެއް ހާދިސާތައް ހިނގާފަ ހަމަ ރަޙުމަތްތެރިކަމާ އެއްކޮށް ވާހަކަ ދައްކާލަނީ އެއްވެސް ކަހަލަ ނުބައި ނިޔަތެއް ނެތިއޭ. އިނގޭތޯ؟ ދެމީހަކު އެކަހެރިން ހަމަ އައިސް ދުފާލާ ވާހަކަ ދައްކަ. އެކަމަކު އޭތި އެހެން މަރުހަލާއަކަށް ޑިވެލޮޕްވެގެން ގޮއްސަ ނުބައި ﷲ ޙަރާމް ކުރެއްވި އެންމެ ބޮޑެތި ފާފައިގެ ތެރެއަށް މީހާ ވަދެވި ފަހުން އެކަމާ ހިތާމަކޮށް ދެރަވެ ރޮވިފަ ހުރި މީހުން އެކަންކަން ދިމާވެފަ އެބަހުރި. އެހެންވީމަ ހަގީގަތަކީ އިސްލާމް ދީނުގަ މި މިންގަނޑުތަކެއް މި ލައްވާފަނެ އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް. ދެން ބައެއް މީހުން މި ބުނަނީ، ދެން ތިބޭފުޅުން މާ މި ހިތްގޯހިއްޔޭ ދެން މިހެން ހުރިހާ ކަމަކުން އެހެން އަދި ވާނެ ހެއްޔޭ؟ މީ އެކަހަލަ ކަމެއް ނޫނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ވުރެން ވަކިން ހިތް ސާފު އިންސާނަކު ބޭކަލަކު ހުންނާނެތޯ؟ އެކަލޭގެފާނަކީ އުއްމަތުގެ އެންމެންގެ ބައްޕައެއްގެ މަގާމުގަ ހުންނެވި ބޭކަލެކޭ. އިނގޭތޯ؟ އެކަމަކު ބައްލަވާ، އެކަލޭގެފާނު އަންހެން ބޭކަނބަލުންނާ އެކުގަ ބައިޢަތު ހިއްޕެވިއިރު، ބައިޢަތު ހިއްޕެވުމަކީ އާދަޔާ ކަމެއް ނޫނޭ. ﷲގެ ދީނަށް ވަފާތެރިވުމާ، ދީނުގެ ވާޖިބުތައް ރައްކާތެރިވުމާ، އިނގޭތޯ، ޖެހުނު ކޮންމެ ކަމެއްގެ ޤުރުބާންވުމާ، މިހެން ގޮސް ވަރަށް ބޮޑެތި ކަންކަމަށް ބައިޢަތު ހިއްޕެވި. ފިރިހެނުންނާ ބައިޢަތު ހިއްޕެވިއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަތުގެ މަތީގަ އަތްޖައްސަވައިގެން ބައިޢަތު ހިއްޕެވި. މި އަނެއްހެން މާނަވީ އިޙްސާސްތަކެއްވެސް އޭގެ ތެރޭގަ އަދި ފިޒިކަލީ ވެސް އިނގޭތޯ. އެކަމަކު އަންހެން ބޭފުޅުންނާ ބައިޢަތު ހިއްޕެވިއިރުގަ އެކަލޭގެފާނު ހިތް ޠާހިރުވުމާ އެކުގަ، އެހާ ބޮޑަށް ޠާހިރުވުމާ އެކުގަ ވެސް އެކަން އެގޮތަށް ނުކުރައްވައި. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ދީނުގަ ހުރި މިންގަނޑުތައް ފަހަނަ އަޅާ ދަނީ. އަޅުގަނޑުމެން އަމިއްލައަށް ހިތަށް އަރަނީ މީ މައްސަލައެއް ނޫނޭ، ތިމަންނަގެ ހިތް ވަރަށް ސާފޭ، ގޯހެއް ނުހިނގާނޭ. އެކަމަކު ދީނުގެ އެ ކަނޑައަޅުއްވާފަ އިން ހުރަސްކޮށްލީމަ، ބައެއް ފަހަރަށް ނުބައި ޢަމަލުތަކާ ދިމަޔަށް ދެވި ޝައިޠާނާ އޭގެ ތެރެއަށް ވަދެ، އަސްލުގަ އެމީހުން ބޭނުން ނުވާ ފަހުން ހިތާމަ ކުރަން ޖެހޭ ކަހަލަ ޙާލަތްތައް މެދުވެރިވަނީ. އަންހެނުންނަށް މި ގޯނާއެއް ކުރެވޭ ކޮންމެ ހަމަ ހާދިސާއެއްގަ އިނގޭތޯ އަޅުގަނޑަށް ފެނިގެން އެބަދޭ ހަމަ ރާއްޖޭގެ ވަރަށް އާއްމު ކަމެއް. ދެން ހަމަ މުޒާހަރާ ކޮށްލާނެ ދެން މަގުމަތީ އިނގޭތޯ ހަމަ. ބޭނާ ދެން ހިފައިގެން މުޒާހަރާ ދެން ކުރާނެ އިނގޭ. ދެން ކޮންމެސް ވަރެއްގެ މި ކަމެއް އެމީހުންނަށް ހާސިލްވާހެން އެމީހުންނަށް ހީވޭ ދެން. އެހެންނަމަވެސް އަޅުގަނޑަކަށް އެއްވެސް ނަތީޖާ ނުވެ ފެނޭ އިނގޭތޯ މިކަމަކު. މި ނަތީޖާ ނުވެ ފެނިގެން މިވަނީ. އާދެ، މި ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ މި ނަތީޖާ ހާސިލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭ ގޮތްތައް އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ޝޭޚް ފާހަގަކުރެއްވިހެން މި ކޮންމެ ކަމަކަށްވެސް އެ އެއްޗެއްގެ ޠަބީޢަތާ ގުޅޭ ގޮތުން އެއާމެދުގަ، އެ އެއްޗެއްގެ ޠަބީޢަތު ދިރާސާކޮށްގެން އެއާމެދުގަ ގަވާއިދުތަކެއް ގާނޫނުތަކެއް މި ހަދަން ޖެހޭ. އިނގޭތޯ؟ ދެން މީ ހަމަ ވަރަށް މި ޢިލްމީ ނަޒަރަކުން މިކަން ކަމާމެދު ވިސްނާ ފިކުރުކޮށް މާނައަކީ، މިހެން މިކަން ވާން ޖެހޭނެ، މިހެން މިކަން ވެގެން ނުވާނެ. އަދި އެއީކީއެއް އަޅުގަނޑު މިސާލަކަށް މިކަން މިހެން ވާން ޖެހޭނެ ބުންޏަކަސް އެ ކަމުގެ ޠަބީޢަތާ ޚިލާފު ކަމެއް ނުވާނެ. ޕެޓްރޯލަކީ އަލިފާން ހިފަން ޖެހޭ އެއްޗެއް ނޫނޭ. ދެން އަޅުގަނޑު ކިތަންމެ ވަރަކަށް އެހެން ކިޔަ ކިޔާފަ ޕެޓްރޯލް އަލިފާން ހިފާ ހުންނާނެތޯ؟ އެކަމަކު މިހާރު އެ އެއްޗަކީ އަލިފާން ހިފާ އެއްޗެއް ދޮއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ޕެޓްރޯލް ގެންގުޅޭ ސަރަހައްދަކަށް ސިނގިރޭޓް ހިފާ ނުވަދެ ތިމަންނަ މޮހެއްލާނެ ހުންނަ ނޫން. މި އެނގޭ ބުނަ މި ހިފާނެ އެނގޭ. ފަހަރެއްގަ ހަމަ ސިނގިރޭޓް ހިފާ މީހަކު ވަނަސް ނުހިފަޔަސް ވާނެ. އެކަމަކު ނުވައްދާނެ އެނގޭތޯ؟ ނުވައްދާނެ. އެއީ އޭގެ އަލިފާނުގެ ޠަބީޢަތް އެބަ އެނގޭ، ޕެޓްރޯލުގެ ޠަބީޢަތް އެބަ އެނގޭ. ދެން ވަންނަ ކޮންމެ ފަހަރަކު އަލިފާން ނުހިފިޔަކަސް ހިފާނެ ކަމަށް ބަލައިގެން ހުރިހާ މުޢާމަލާތެއް އަޅުގަނޑު މި ކުރަނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ޒާތީ ދިރިއުޅުމުގެ ހަމަ ހުރިހާ އެއްޗެއް ދަގަނޑާ ދަގަތްފާނާ ތަތްލާނެ. އެ ތަތްނުލާ ކަމެއް ދުރުގަ ބަހައްޓަން ޖެހޭނެ. ދެން މީހަކު ކުރެދާނެ ގަދަކަމަށް ހިފަހައްޓަން ވެސް. އެކަ ނުކްތާއަކީ އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ އިންސާނުންގެ ޠަބީޢަތާ، އިންސާނުންގެ ފަލާޙާ ކާމިޔާބާ، އިންސާނުން ކަންކަން ހައްލުކުރުމަށްޓަކާ ހެދިފަ ހުންނަ އުސޫލުތައް ވާންޖެހެނީ އެ އިންސާނީ ފިޠުރަތާ، އިންސާނުންގެ ޠަބީޢަތާ އެކަށީގެންވާ ކަންކަމަށް ވާންޖެހޭނެ. އިންސާނުންގެ ފިޠުރަތު ކޮންޓްރޯލް ނުކުރެވޭ، އިންސާނުން ފިޠުރަތު ހަމައިން ނައްޓަފާނެ. އެ ފިޠުރަތުގަ ހުންނަ ނޭއްގާނީ ކަންކަން އެމީހުންނަށް އެމީހުންގެ މި ކޮންޓްރޯލު ނައްޓާގެން ހިނގާދާނެ ގޮތަކަށް މުޖްތަމަޢުގެ ކަންކަން ބައްޓަންކުރަން ބާރު އަޅާފަ، އެކަންކަން އެހުރީ އެ ހުންނަން ޖެހެނީ މިހެން ކަމަށް ދެކިފަ، ދެން އަނެއްކާ އެއާ ކޮޅަށް ވާހަކަ ދެއްކީމަކާ އެ ތާކުން ތާކު ނުޖެހޭނެ. އެހެން ނޫންތޯ ވާނެ. އެހެން ހަމައެކަނި މި ތިމަންނަމެން މި ގޮތަށޭ މިކަން ވާން ޖެހޭނީ. އަހަރު އެކަން ވާން ވުމަށްޓަކާ އަސްލު މި އުސޫލެއް ގޮތުން އެކަން ހިނގުމަށް ޝަރީޢަތުގަ ލައްވާފައި ގޮތްތަކަކަށް އެ ގަބޫލެއް ނުކުރެވޭ. އެކަން ވާނީ އެހެން ދޮއްތޯ މިދެންނެވި އެ ޠަބީޢަތު ހިނގާނީ އިންސާނުގެ ޠަބީޢަތާ އެއްގޮތަށް ހިނގާނީ. އަޅުގަނޑު ކިތަންމެ ރުހުނަސް ނުރުހުނަސް. ހިލޭ ފިރިހެނަކާ އަންހެނަކާ އެކަހެރިވާން ފަށައިފިއްޔާ އެތާކު ދެން ރަނގަޅު ކަމެއް ނުހިނގާނެ. އެ ހެޔޮ ކޮންމެ ކަމެއް ސޭމެއްނުތޯ ޢުމަރުގެފާނު ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ. ހިލޭ އަންހެނަކާ ތިބާ އެކަހެރި ނުވައްޗޭ ولو كنت تعلمها القرآن. އޭނަ ޤުރުއާން އުނގަންނައިދިނަސް އެކަހެރި ނުވައްޗޭ. ޤުރުއާނެއް ނޫން އެތާ ކިޔަވައިދޭނީކީ ދެމީހުން އެކަހެރީމަކާ. އެ ޝައިޠާނާ ދެކޮޅަށް އެބަ ވަސްވާސް ދޭ. އެހެންވެ ނުކްތާއަކީ އެ ފުރުޞަތު އެއްވެސް ގޮތަކަށް ދެވިގެން ނުވާނެ އަސްލު ޝަރީޢަތުގެ. އެ ފުރުޞަތު ދެވިގެން ނުވާނެ. އެހެންވީމަ، އަލި ތި ކުރެއްވި ސުވާލުގަ އަސްލު ދަންނަވަން ޖެހެނީ މި ޅެންވެރިޔާ ވިދާޅުވާހެން، ترجو النجاة ولم تسلك مسالكها، فإن السفينة لا تجري على اليبس. ތިބާ ސަލާމަތުގެ މަގު އެބަ އެދެމޭ. އެކަމަކު އޭގެ މަގު ތިބާ ޚިޔާރެއް ނުކުރޭ. ނަވަކީ އެއްގަމުގަ ދުވާ އެއްޗެއް ނޫނޭ. އަޅުގަނޑު ނާ ދުއްވަންޏާ ކަނޑަށް ބާލާގެން ދުވަން ޖެހޭނެ. ނާ އެއްގަމުގަ ދުއްވަންޏާ ލޮރިއަކަށް ލާގެން ލޮރި ދުއްވަން ޖެހޭނެ. އެހެން ނޫންތޯ ވާނެ. އެހެން ނުކްތާއަކީ އެ ކަމެއް ހާސިލު ކުރާ ކަމަށް ވެއްޖާ ޢިލްމީ ދިރާސާތައް. އެހެން ނޫންތޯ؟ މިހާރު މި ޒަމާނަކީ މީހުންގެ ޠަބީޢަތާ ފިކުރާ ޚިޔާލާ އެއްޗެއް ޢިލްމީ ގޮތުން ދިރާސާ ކުރެވިފަ ހުރި ޒަމާން. އެހެންވީމަ ޢިލްމީ ދިރާސާތަކުން ދައްކާ އިންސާނުންގެ ޠަބީޢަތާ މިކަންކަން ދިރާސާ ނަތީޖާގެ މައްޗަށް ބަލާން ކުރިޔަށް ދިޔާމަ ދާނީ. އެ އޮންނަ ވަސީލަތްތައް ހިފާން ދިޔާމަ، އެ ޠަބީޢަތާ އިދިކޮޅަށް ކަންކަން ކުރީމަ ހަމަ އަބަދުވެސް ހަޅޭއްލަވަން ތިބެން ޖެހޭނީ. ކަން ދާނީ ހަމަ އެދާ ގޮތަށް. އެހެންނޫންތޯ؟ އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނަން ދެންމެ ޝޭޚް ސަމީރު ފާހަގަކުރެއްވިހެން ޠަބީޢަތުގެ ވާހަކަ. އިނގޭތޯ ދިރާސާތައް ދުނިޔޭގަ އެބަހުރި. މިސާލަކަށް ހާވާޑް ޔުނިވަރސިޓީގެ ހަމަ ވަރަށް ހަމަ ދިރާސާއެއް އަންހެނުންނާ ފިރިހެނުންގެ މިޒާޖު ދެނެގަތުމަށްޓަކާ. އިނގޭތޯ؟ އޭގެ ދެން ހަމަ ކުރުކޮށްލާފަ ދަންނަވަންޏާ، އެމީހުންގެ އެ ބޭފުޅުންގެ ދިރާސާއިން އެބަ ދައްކާ، އަންހެނުންނަކީ ތަންކޮޅެއް ޖަޒްބާތު ވާ، އަވަހަށް އިމޯޝަނަލް ވާ ޠަބީޢަތެއްގެ ބައެއްކަން. އޭގެ ބަދަލުގަ ފިރިހެނުންނަކީ ތަންކޮޅެއް ހަރުކަށި، ތަންކޮޅެއް ގަދަފަދަ މިޒާޖެއްގެ ހުންނަ ބައެއް. އެހެމަ މީ އަސްލުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ލައްވާފަ ފިޠުރަތް. އެހެމަ އިންސާނުންގެ ތެރޭގަ އަންހެނުންނާ ފިރިހެނުން ލައްވާފަވާ އިރުގަ ޠަބީޢަތަށް ތަފާތުކޮށް. އެހެމަ ރަނގަޅު ދިރާސާއެއް ކުރި ވަރަކަށް ހަމަ އެއްކަލަ ހަގީގަތް އެނގުން ނޫން އިތުރު އެހެން އެއްވެސް ކަމެއް ފާހަގައެއް ނުވާނެ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ ސަލަފް ފޯރަމްގެ ނުވަވަނަ ޕްރޮގްރާމް. އަޅުގަނޑާ އެއްކޮށް މިރޭ ސްޓޫޑިއޯ ވަޑައި މި ތިއްބެވީ އައްޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝޭޚް އަޙްމަދު ސަމީރު. މިރޭގެ މައުޟޫޢަކީ އަންހެނުންނަށް ކުރާ ގޯނާ. މާޝާﷲ، ވަރަށް ގިނަ ގުނަ މައުލޫމާތެއް އަޅުގަނޑު މި ލިބިގެން މިދަނީ. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ފަހު ތިބުނާ ބައްދަލުކޮށްލާނަން. އަދި އަޅުމެންގެ މިރޭގެ މި އެހާ ހިސާބުން މި ގެނެސްދެނީ ވަރަށް ޚާއްޞަ ރިޕޯޓެއް މި މައުޟޫޢާ ގުޅޭ. އަންހެނުންނަށް ކުރެވޭ ގޯނާތަކުގެ ސަބަބަކީ އެކަނބަލުންނަކީ ފިރިހެނުންގެ ބެލެހެއްޓުމުގެ ތެރޭގަ އޮންނަން ޖެހޭ ކަމެއްކަމުގަ ސަގާފީ ގޮތުން ނުވަތަ ދީނީ ގޮތުން ގަބޫލު ކުރެވޭތީ ކަމުގަ އެބަ ބުނޭ. ވީމާ އޭގެ ހައްލަކީ އެކަނބަލުން އަމިއްލައަށް ހުރިހާ ކަމެއްގެ ޒިންމާ އުފުލައިގެން އުޅުންތޯ، ނޫނީ ހަމަ ކޮންމެ ކަމެއްގަ ފިރިހެނުންނާ ވާދަ ޖަހަން ނިކުތުންތޯ؟ އާދެ، މިހާ ހިސާބުން މި ގެނެސްދެނީ މިރޭގެ ޚާއްޞަ ރިޕޯޓް. ބައްލަވާލައްވާ. އަންހެނުންނާ މެދު ކުރެވެމުންދާ އަނިޔާތަކުގެ ވާހަކަ ދެކެވޭ ކޮންމެ ފަހަރަކުހެން އޭގެ ސަބަބެއް ކަމުގަ ބުނެވެނީ މުޖްތަމަޢުގަ އަންހެނުންނަށް ބާރުވެރިކަން ނެތުން. ނުވަތަ އަންހެނުންނަކީ ފިރިހެނުންގެ ބެލެހެއްޓުމުގެ ތެރޭގަ ތިބެންޖެހޭ ބައެއް ކަމުގަ ސަޤާފީ ގޮތުން ނުވަތަ ދީނީ ގޮތުން ޤަބޫލު ކުރެވިފަ އޮންނާތީ. ވީމާ، މި ގޯނާތަކުން ސަލާމަތް ވެވޭނީ ފިރިހެނުންގެ ބެލެހެއްޓުމުން ނެއްޓި ހުރިހާ ގޮތަކުން އަންހެނުން މިނިވަންވެގެން ކަމަށް އެބައިމީހުން ޤަބޫލު ކުރޭ. އިޤްތިޞާދީ ގޮތުންނާ ސިޔާސީ ގޮތުން ވެސްމެ. ބާރުވެރިވުމުގެ ނަމުގަ. ލޮބުވެތި އުޚްތުންނޭ. އާނއެކޭ. އެއްވެސް ތަނެއްގަ ތިޔަކަނބަލުންނަށް އަނިޔާއެއް ނުވަތަ ގޯނާއެއް ކުރެވިގެން ނުވާނެ. އަދި އެކަމަށް ޖާގަ ދެވިގެން ވެސް ނުވާނެ. ނަމަވެސް، މިހިސާބުން ނިކަން ރަނގަޅަށް އަޅުގަނޑުމެން ޢިލްމީ އަދި ދިރާސީ ނަޒަރަކުން ޙަޤީޤަތާމެދު ވިސްނާލަން އެބަޖެހޭ. އެބުނާ މިނިވަންކަމާ ބާރުވެރިކަން ދީފާވާ ހުޅަނގުގެ މުޖްތަމަޢުތަކުގަ އަންހެނުންނަށް ކުރެވޭ ގޯނާތަކުން އެކަނބަލުން ސަލާމަތް ކުރެވިއްޖެތޯ؟ އެމީހުން މިއަދު އެވަނީ އެމީހުންގެ ޤައުމުތަކުގަ އެމީހުންގެ ޙައްޤުތަކާ މިނިވަންކަން ކަށަވަރުކޮށްދީ ނިންމާފަ. ނުވިތާކަށް އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ އަންހެންދަރިންގެ ޙައްޤުތަކާގެން ވެސް ތެދުވެފަޔޯލަ. ހާދަހާވާ ހެޔޮ ބައެއްތާ. އުޚްތާއޭ. ޢިލްމީ ނަޒަރަކުން ދުނިޔެއަށް ލޯހުޅުވާލާ އެބައިމީހުންގެ ތަފާސް ހިސާބުތައް ބަލާލަމާ ހިންގަވާ. ފްރާންސް. ފްރާންސްގަ ކޮންމެ އަހަރަކު 18 އަހަރާ 75 އަހަރާ ދެމެދުގެ 219,000 އަންހެނުންނަށް ގެވެށި އަނިޔާގެ އެކި ވައްތަރުގެ ހާނިކަޔާ ކުރިމަތިލާންޖެހޭ ކަމަށް ކަމާ ބެހޭ އިދާރާތަކުން ހާމަކޮށްފާވޭ. ނަމަވެސް މީގެ ތެރެއިން ރިޕޯޓް ކުރެވެނީ ގާތްގަނޑަކަށް 20% މައްސަލަ. ފްރާންސްގެ ރަސްމީ ފަރާތްތަކުން ހާމަކުރާ ގޮތުގަ، ކޮންމެ ތިން ދުވަހަކުން އަންހެނަކު އެގައުމުގަ ފިރިމީހާ ނުވަތަ ކައިވެނި ނުކޮށް އެކުގަ އުޅޭ ފިރިހެން މީހާގެ އަތުން މަރުވޭ. އެމެރިކާ. މިނިވަންކަމާ ޙައްޤުތައް ދިނުމުގަ މުޅި ދުނިޔޭގެ ޗެމްޕިއަން ކަމަށް ދައުވާ ކުރާ އެމެރިކާގަ ކޮންމެ 10 އަންހެނެއްގެ ތެރެއިން ތިން އަންހެނަކަށް ފިރިމީހާ ނުވަތަ ކައިވެނިން ބޭރުގަ ގުޅުން ބާއްވާ ނުވަތަ ބޭއްވި މީހާގެ ފަރާތުން ޖިންސީ ހާނިކަޔާ ގެވެށި އަނިޔާ ކުރިމަތިވޭ. އެމެރިކާގަ ކޮންމެ ހަތަރު އަންހެނަކުން އެކަކީ ޢުމުރުން ކޮންމެވެސް ހިސާބެއްގަ އެއްކޮށް ނުވަތަ ވަކި މިންވަރަކަށް ރޭޕް ކުރެވިފާވާ މީހެއް. މީގެ ތެރެއިން 14% މީހުން ވަނީ އެއްކޮށް ރޭޕް ކުރެވިފަ. އެމެރިކާގަ ވަޒީފާ އަދާކުރާ ކޮންމެ ހަތަރު އަންހެނަކުން ތިން މީހުންނަށް އެކި އެކި ޖިންސީ ގޯނާ ވަޒީފާގެ މާހައުލުން ކުރިމަތިވޭ. އިނގިރޭސި ވިލާތް. އިނގިރޭސިވިލާތުގަ އުމުރުން 16 އަހަރާ 74 އަހަރާ ދެމެދު 1.6 މިލިއަން މީހުންނަށް 2019 ވަނަ އަހަރު ގެވެށި އަނިޔާޔާ ކުރިމަތިލާން ޖެހުނު. ގެވެށި އަނިޔާޔަށް ހޮސްޕިޓާތަކުން ފަރުވާ ހޯދާފާވާ ކަމަށް ރިކޯޑް ކުރެވިފާވާ މީހުންގެ ތެރެއިން ކޮންމެ އަހަރަކު ގާތްގަނޑަކަށް 400 އަންހެނުން ދަންޖެހިގެން މަރުވޭ. ލޮބުވެތި އުޚްތުންނޭ! އަންހެނާގެ ޢިއްޒަތާ ކަރާމާތް ރައްކާތެރިކޮށްދީފާ ވަނީ އިސްލާމް ދީނުގަ. ހުރިހާ ގޮތަކުން ވެސް އެކަނބަލުން ޙިމާޔަތްކޮށް، ރައްކާތެރިކުރުން އެއީ ދީނީ ވާޖިބެއް. ތިޔަ ކަނބަލުންނަށް ކުޑަނަމަވެސް އަނިޔާއެއް ކުރުން އެއީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް. އުޚްތުންނޭ! އިސްލާމްދީނުގެ ހިޔާވަހިކަމުގަ ރައްކާތެރިވެ ތިއްބަވާ. މިނިވަންކަމުގެ މަކަރުވެރި ޝިޢާރުތަކުގެ މަޅީގާ ނުޖެހި، ދީނުގަ ތިޔަ ކަނބަލުންނަށް އަންގަވާފާވާ ގޮތަށް ދިރިއުޅުން ބައްޓަން ކުރައްވާ. ދެ ދުނިޔޭގެ ފަލާޙާ ކާމިޔާބު ލިބޭނީ އޭރުން. އަދި އަނެއްކާވެސް ސަލަފް ފޯރަމްގެ ނުވަވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކީ އަންހެނުންނަށް ކުރާ ގޯނާ. އަދި ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް މި މައުޟޫޢުގަ އޮތީ އަޅުމެންނަށް ވައިބަރކޮށް ފޮނުވަމުން ގެންދަވީ 7217851ކަށް. ވައިބަރކޮށް ތިބޭފުޅުންގެ ސުވާލުތައް ފޮނުވަމުން ގެންދަވީ، އިންޝާﷲ އަޅުމެން ހަމަ އެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ދާނަން. އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން މި ތިއްބެވީ އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހިމް. ޝޭޚް، އަޅުމެންނަށް ހަމަ ފިއްކަނޑަން ދާ ވަރުގެ އަދަދުތަކުން މި ރިޕޯޓު އިވިގެން މިދިޔަ އިނގޭތޯ. ޢުލަމާ ގައުމުތަކުގެ އެމީހުން އަމިއްލަ ނެރުހުރި ސްޓެޓިސްޓިކްސް އަޅުގަނޑު އަޑުއިވިގެން މިދިޔަ. ޝޭޚް، މި ވަރަށް ބޮޑަށް ހަމަ އިނގޭތޯ މި ހަމަ އަޅުގަނޑު ހަމަ ހާސިލް އިނގޭތޯ މި މިހާރަކަށް އައިސް ދެން ވާހަކަ މި ގޯނާ މައްސަލައަކީ ދެން ވަރަށް ވަރަށް ގިނަ ދެކޭ ވާހަކަ އިނގޭތޯ. މީގަ އަނެއްހެން މި ހައިރާން ވާކަމެއް ނުވަތަ ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ، މިހާރު އަޅުމެންނަށް ދެން އަނެއް މީހަކަށް ގޯނާ ކުރާ ވާހަކަ މިހެން ދެއްކީމަ ތަސައްވުރު ވަނީ، އެ ދެން އާދައިގެ މީހަކު އާދައިގެ މީހަކަށް ދެން މިހެން ގޯނާ ކޮށްލީއޭ. އިނގޭތޯ؟ އެގޮތަށް ތަސައްވުރު ވަނީ. އެހެނެއް ނޫން މިކަމުގަ މި މައުޟޫޢުގަ ވަނީ. އިނގޭތޯ؟ ތަފާތު ގިންތީގެ ތަފާތު ފެންވަރުގެ މީހުން މި މައުޟޫޢުގެ ތެރެއިން އެބަ ވަދޭ. ތުހުމަތު އެބަ ކުރެވޭ އެމީހުން. އަޅުމެންގެ މުޖުތަމަޢުގަ ވެސް އިނގޭތޯ؟ ހަގީގަތުގަވެސް ހަމަ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް، ވަރަށް ހިތާމަ ހުރި ކަމެއް. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ އަޅުގަނޑުމެންނާއެކު ދިރިއުޅެމުންދާ އަޅުގަނޑުމެންގެ މައިން، އަޅުގަނޑުމެންގެ އަޚުން، އަޅުގަނޑުމެންގެ އުޚްތުން، އަޅުގަނޑުމެންގެ އަންހެންދަރިން، ހަމަ ކޮންމެސް މީހެއްގެ މައެއް، ކޮންމެސް މީހެއްގެ އުޚްތެއް، ކޮންމެސް މީހެއްގެ އަންހެންދަރިއެއް، އަދި އަޅުގަނޑުމެން އެންމެންނަކީ މުސްލިމު އަޚުން، އުޚްތުން، އެއްބަނޑު އެއްބަފާ ބައެއް އީމާނުގެ އަހުލުވެރިންނަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި މާހައުލުގަ ދިރިއުޅެމުން ދާއިރު އަސްލު ހަގީގަތު ވަރަށް ބޮޑަށް އެބަ ޖެހޭ އެ ކަނބަލުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދެވޭނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން އަމަލުތައް ބަހައްޓަން. އިނގޭތޯ؟ އެއީ މިހާރު ތިކަން ގޮއްސާ ތިއޮން ހިސާބަކީ ތި ފާހަގަކުރެއްވި ފަދައިން މިހާރު ކުރީގަ ވެއްޖެ އެހެން އަޅުގަނޑުމެން އާއްމުކޮށް ވިޔާން މިސާލަކަށް މަސްތުވާއެއްޗެއް ބޭނުން ކުރާ މީހެކޭ، ނޫނިޔާ މީނެ މާރާމާރީ ހިންގާ މީހެކޭ، މަގުމަތީ އުޅޭ ކޮންމެސް ތީ މި އުޅޭ މީނަ ކަހަލަ ބަޔެކޭ، އޭނަ ކަހަލަ ބަޔެކޭ، ތި ކަހަލަ ވިޔާނުދާ ކަންތައްތައް ކުރަނީ. ދެން އެކަމަކު މިހާރު މި ޖިންސީ ގޯނާގެ މައްސަލަޔާ، ރޭޕް ކުރުން މައްސަލަ، މި ބާވަތުގެ މައްސަލަތައް އަންނައިރުގަ މި އަޅުގަނޑުމެން ހަމަ އެއްކަލަ އެބޭބޭފުޅުންގެ ނަސޭހަތްތަކާ އިރުޝާދުތަކަށް ހަމަ ޓީވީ ދޮރުގަ އެއްކަލަ އަނގަމައްޗަށް ޖަހައިގެން އަޑުއަހަން އިއްޒަގާ ތިބި މީހާ އަނެއްދުވަހު މި ކަހަލަ ކޮންމެސް ކަމެއްގެ ވާހަކަ މި އަންނަނީ. އެހެން އޭގެ މާނައަކީ މި ކަން އަސްލު ހަގީގަތުގަ މިއޮތީ ވަރަށް ނުރައްކާ ހިސާބަކަށް އަޅުގަނޑުމެން ގޮސް. އޭގެ މާނައަކީ މިސާލަކަށް އަންހެން ބޭފުޅެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ވިސްނާކަމަށް ވެއްޖާ އޭނާޔަކަށް ނެތޭ އެއްވެސް ތާކު އެ އަމާންކަމެއް ރައްކާތެރިކަމެއް. މަގުމަތީގަ އޭނައަކަށް ރައްކާތެރިކަމެއް ނެތް. އޮފީހަކަށް އޭނަ ދިޔާމަ އޭނައަކަށް ރައްކާތެރިކަމެއް ނެތް. ކިޔަވަން އޭނަ ދިޔާމަ އޭނަ ކުލާހުން އޭނައަކަށް ރައްކާތެރިކަމެއް ނެތް. ކޮންމެ މީހަކުވެސް އޭނަ ގޯނާކޮށްފާނެ. އެހެންވީމަ އޭގެ މާނައަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ވަރަށް ބޮޑު ގޯހަކާ ދިމާލަށް މި ދަތުރު ކުރަނީ. ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ވަރަށް ނުރައްކާ ދިމާއަކަށް މި ދަތުރު ކުރަން މިދަނީ. އެއީ، މިސާލަކަށް، އަނެއްހެން ވެއްޖިއްޔާމު އެއްކަލަ ވިޔާނުދާ ބަޔަކު ކުރާ ކަމެކޭ، ދެން މީނަ ބައެއް ގާތަށް ގޮއްސިޔާމު ހިމާޔަތް ލިބޭނެ، އޭނަ ބަޔަކު ތުނުނަކު މީނަކު ނުކުރާނެ. އެހެން ކިޔާފަ ވަކި އެމީހެއްގެ މިދެންނެވިހެން ހަމަ ވަރަށް މަތީ ފެންވަރުގެ މީސްމީހުން މިކަހަލަ ކަންތައް އެބަ ތުހުމަތު ކުރޭ. އެހެންވީމަ، ދެން އަޅުގަނޑު ނުދަންނަވަން ވަކި ތުހުމަތު ކުރޭ ކޮން ފަހަރަކު އަދި ހަގީގަތެއް ވާނެ. އެހެންނަމަވެސް ނުކުތާއަކީ އެ ދަރަޖަ އެކަން ދިޔާމާ، އެއިން އެބަ ވަރަށް ނުރައްކާ ރަނގަބީލެއް އެބަ ޖަހޭ އަޅުގަނޑުމެންނަށް. ވަރަށް ނުރައްކާ ރަނގަބީލެއް އެބަ ޖެހޭ. އެއީ ދެންމެ އަޅުގަނޑުމެން މި ތަފާތު ހިސާބުތަކުން މި އަޑުއެހި ކަހަލަ. އެތައް މިލިޔަނުން، އެތައް ލައްކައިން، ދެން ރާއްޖެ މިލިޔަނަކުން ނުކިޔާނެ. ރާއްޖޭގެ އާބާދީ ނިސްބަތުން ރާއްޖެ ކިޔާނެ. ހާހުން، ސަތޭކައިން، މިގޮތަށް ތަފާސް ހިސާބުތައް ގުނާލަން، ގުނޭ ވަރަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް އެ ހިސާބުތައް މައްޗަށޭ ދުވަހުން ދުވަހަކަށް ދާނީ. މިގޮތަށް މި ދާކަމަށް ވެއްޖެ. އެ ރަނގަބީލު މި ޖަހަނީ ދޮއްތޯ؟ އެ ރަނގަބީލު މި ޖަހަނީ. އެހެންވީމަ ހަގީގަތުގަ އެ މި ދޭހަކޮށްދޭ ކަމަކީ ވަރަށް ހަގީގަތުގަ ހަމަ ނުރައްކާ ދަރަޖައަކަށް މިދަނީ. ދެން މި ހަމަ އެއާއެކު އަޅުގަނޑަށް މި އެނގެނީ މި މާހައުލު މިހެން މި ވަރަށް ބޮޑަށް ކަންފަސޭހަކޮށް ދޫކޮށްލާގެ އެންމެން ވެސް މިހެން ތިބޭކަމަށް ވެއްޖިޔާމު ހަމަ މީން ހަމަ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ސަލާމަތް ނުވާނެ ކަމަށް ބަލަން ޖެހޭނެ. އަންހެން ބޭކަނބަލުން އެބަ ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ކަމަށް ޝޭޚް އެއްޗެއް ވިދާޅުވި. ދެންމެ ހަމަ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ވަކި ލެވެލްއެއްގެ ބަޔަކަށް ދެން މިކަހަލަ ކަމެއް ޖަރީމާއެއް ހިންގުނަސް އެމީހުންނާ ދޭތެރޭގަ ދެން އަނެއް ފިޔަވަޅެއް ނޭޅޭތާގަ ހިމާޔަތް ދެވޭތަން އަޅުގަނޑަށް ފެނިގެން މިދަނީ. މީގެ ނުރައްކާތެރިކަން އަދި އިތުރަށް މި ދާ އެހެން ސްޓޭޖެއް ދެއްތޯ މި އެހެން މީހުންނަށް ވާހަކަ ހިމާޔަތް ދެވުން މި. ކީއްތަ ވިދާޅުވަނީ؟ މީގަ މި އެންމެ ދެރަ ކަމަކީ، ތި ވިދާޅުވާހެން މި އަންހެނަކަށް ހިމާޔަތާ ރައްކާތެރިކަން ލިބެންވީ ހިސާބުން އެކަން ނުވާކަން. މިސާލަކަށް ގޭތެރޭގަ އޭނަގެ ފިރިމީހާގެ ފަރާތުން އަނިޔާ ލިބެންޏާ، އެ ވަރަށް ދެރަ ކަމެއް ދެއްތޯ މިސާލަކަށް. ހަމަ އޭނާ މިދަނީ ވަޒީފާ، ވަޒީފާޔަށް މިދަނީ ކޮންމެހެން ވަޒީފާއަށް ދާހިތުން ދުނިޔޭގެ ދިރިއުޅުމެއް ކަންކަން ހަމަޖައްސަން. އިނގޭތޯ؟ ގިނަ ފަހަރަށް ހަމަ އެހެން ގޮތެއް ނެތިގެން ވަޒީފާ، ދެމީހުން ވަޒީފާ އަދާކޮށްގެން ނޫނީ ދިރިއުޅުމެއް ކަންކަން ހަމަނުޖެއްސިގެން މިއުޅެނީ. ދެކޮޅު ނުޖެހިގެން. އެހެން، އެހެން ދިޔާމަ އެ މިސާލަކަށް އޮފީހުގެ މާހައުލުގެ ތެރޭގަ އޭނާގެ މި ވެރިއެއްގެ ގޮތުގަ ހުންނަ ފަރާތް. އެ މީކީ އަސްލުގަ އެ ވެރިމީހާގެ އަޅު އަންހެން ކުއްޖެއް ނޫނޭ މީކީ. އިނގޭތޯ އޭނަ ބޭނުންހާ ގޮތަކަށް އޭނާ ދޭތެރޭ ކަންތައްތައް ބަހައްޓާކަށެއް. އެހެންވީމަ މިސާލަކަށް އެ ކުއްޖާޔަށް ކުރިމަތިލާން ޖެހެނީ ވަރަށް، ކީކޭ ދަންނަވާނީ ބިރުވެރިކަމާ، އުނދަގޫ އެތައް ބައިވަރު ކަންތައްތަކެއް. ދެން އެ ބުނާ ގޮތަކަށް ކަންތައްތައް ކުރާ މީހާ ޕްރޮމޯޝަން ލިބެމުން ލިބެމުން ހިނގާދާނެ. އެކަންކަމާ ދެކޮޅު ހަދާ މީހާ އެތަނުން އެއްކަލަ ބުނާހެން، މި އުޅެން އުނދަގޫ ވެގެން އެތަނުން އަމިއްލަ ވަކިވާން ޖެހޭ ކަހަލަ ހާލަތު. ހުރިހާ ކުދިންނަކަށް ހުރިހާ ހާލަތެއްގަ ނުވެސް ކެރޭނެ މި ވާހަކަ ދައްކާކަށް. ނުކެރޭނެ ނުތޯ ދައްކާކަށް. އެހެން އަޅުގަނޑުމެން އެބަ ކަށަވަރު ކުރަން ޖެހޭ އަޅުގަނޑުމެންނަކީ އިސްލާމީ މުޖްތަމައެކޭ، އަޅުގަނޑުމެންނަކީ މުސްލިމުންނޭ. އެހެމަ މިތާނގަ މި އޮފީހުގެ މާހައުލުގަ ކަމުގަ ވިޔަސް، ގޭތެރޭގެ މާހައުލު ކަމުގަ ވިޔަސް، މަގުމަތީގެ މާހައުލު ކަމުގަ ވިޔަސް، އިނގޭތޯ ހުރިހާ ތަނެއްގަވެސް އަންހެނާޔަށް މި އެބަ ރައްކާތެރިކަން ކަށަވަރުވާންޖެހޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މި އޭނަޔަށް މި އަނިޔާ ލިބުނީމާ، ނުވަތަ އޭނައަށް އަނިޔާ ލިބިދާނެ ކަމަށް ބެލެވޭ ކަންކަން އެބަ ޖެހޭ ހުއްޓުވަން. އިނގޭތޯ؟ އެޔަށް އެބަ ޖެހޭ ފިޔަވަޅުތައް އެޅެން، އެޔަށް އެބަ ޖެހޭ ސީރިއަސް ނަޒަރަކުން ދެކެން. ހަމައެކަނި ކަމެއް ދިމާވީމަ ނޫސްބަޔާން ނެރެލާފަ، ކަމެއް ދިމާވީމަ ވަރަށް ހަރުކަށި އިބާރާތުން ކުށްވެރިކޮށް، އަނެއްކާވެސް ދެވަނަ ހާދިސާ ހިނގަނީ، ތިންވަނަ ހާދިސާ ހިނގަނީ، ހަތަރުވަނަ ހާދިސާ ހިނގަނީ. އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތިމާގެ ކުއްޖަކަށް އެކަހަލަ ނުރައްކާތެރި ކަމެއް ދިމާ ނުވާތީ އެއީ އެއްވެސް ކަމެއް ނޫނޭ. އެހެން މީހެއްގެ ދަރިއަކަށް އެކަން ދިމާވީމަ، އެހެން މީހެއްގެ އުޚްތަކަށް އެކަން ދިމާވީމަ، އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ ހިތާމަޔާ ހިތްދަތިކަމެއް އިނގޭތޯ. އެހެން އެ އިހުސާސް އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ. އެހެމަ ބައެއް ފަހަރަށް ހަމަ މި ކީކޭ ދަންނަވާނީ ބާރުގަދަ މީހާ ބާރުގަދަވާ ގޮތަށް އެބަ ކަންކަން ކުރޭ. ޒިންމާދާރު ވަޒީފާތަކުގަ، ޒިންމާދާރު މަޤާމްތަކުގަ ތިއްބަވާ ބޭފުޅުންގެ ފުށުން، އޭނާގެ ދަށުން މަސައްކަތް ކުރާ ނިކަމެތި އަންހެން ކުއްޖާޔަށް ހަގީގަތުގަ މަޖުބޫރު ކޮށްގެންނާ އެގޮތް މިގޮތަށް ބިރު ދައްކާގެންނާ މިކަހަލަ ނުބައި ޖަރީމާތައް އެބަ ހިންގާ. މީ ވަރަށް ދެރަ ހިތާމަ ހުރި ކަންކަން. އަޅުގަނޑުމެންގެ އިސްލާމީ މުޖްތަމައެއްގަ އެއްގޮތަކަށްވެސް އޮވެގެން ވާނެ ކަންކަމެއް. ދުވަހަށް މި ދޭތެރެ ދޭތެރެ މި އިވޭ އަޑުތަކުން ހަމަ މި ހިތް ފަޅާގެން ދާ ވަރުގެ ހާދިސާތައް. ކުޑަކުއްޖަކު ސަލާމަތެއް ނުވެ، ބޮޑުކުއްޖަކު ސަލާމަތެއް ނުވެ. މީ އަޅުގަނޑުމެން މި ކަންކަމާ ދޭތެރޭގަ އަލުން ބަލުން ވިސްނާ ކޮންމެސް ކަހަލަ ހަރުދަނާ ގޮތަކަށް މީހުންތައް އިސްލާމް ދީނާ ދިމަޔަށް ވަރަށް ބާރަށް ގެނެސް، މި ދީނުގެ ކަންކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އިމްޕްލިމެންޓް ކުރަން ޖެހިފައި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މުޅިން ރިފޯމް ކުރަން ޖެހިފައި މިއޮތީ. މުޖްތަމަޢު ސަލާމަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ގައުމުތަކުން ތަފާތު އެކި އެކި ރޭޕް ކޭސްތަކުގެ ވާހަކަ ދުވާލަކު އެއްފަހަރަކު، ދުވާލަކު އެއްފަހަރަކު އެބަ އާދެ. މީ ހަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް މިކަހަލަ ކަންކަން މެދުވެރިވެގެން އަންނަންޏާ، ކުޑަކުޑަ މުޖްތަމަޢެއް، އާއިލާތައް މި އެކަކު އަނެކަކަށް ދަންނަ މުޖްތަމަޢެއް މި ކުދިކުދި ރަށްރަށުގަ ދިރިއުޅޭ މީހުން އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ މީ އަސްލުގަ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާގެން މިއާ ދޭތެރޭގަ ވަރަށް އަވަސް ހައްލެއް ހޯދަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރަން. އަނެއްކާ މިސާލަކަށް ޝޭޚް މި ރޭޕުގެ މައްސަލައަކީ ދުނިޔޭގެ ދެން ހަމަ ވަރަށް ހަމަ ހައިކޮށް އުޅޭ އަދަދެއް އިނގޭތޯ މިހާރު. ދުވާލަކު ނުވަތަ މިނެޓަކު ރޭޕެއް ކުރެވެމުން ދަނީ އަޅުގަނޑު މި ޕްރޮގްރާމް މިހެން މިވަގުތު ތިއްބަސް ދުނިޔޭގަ އެތައް ތަނެއްގަ އެތައް ރޭޕެއް މިހާރު އެ ހިނގަމުން އެ ދިޔައީ. ނުވަތަ ވާހަކަ ނިމިގެން އެ ދިޔައީ. އިނގޭތޯ؟ ޝޭޚް ދެންމެ ފާހަގަކުރަން މި ފިރިމީހާގެ ފަރާތުން ވެސް ވާހަކަ މި ޖިންސީ ނުވާ ވާހަކަ ގޯނާ ފޯރާ ވާހަކަ. ދެން އަޅުމެން ތެރޭގަ އާއްމުކޮށް ވާކަމެއް އިނގޭތޯ ޝޭޚް މި ދެން މިހާރު މި ޒަމާނު ވާހަކަ މި ބިޓު އިނގޭތޯ މި ރައްޓިވެގެން އުޅޭ ކުއްޖާގެ ފަރާތުންނާ އެ ފިރިހެން ކުއްޖާގެ ރައްޓިހިންނާ އެކުވެގެން އަންހެން ކުއްޖާއަށް ވާހަކަ އެ ކުރާ ކަމެއް ކުރަމުންދާ ހަބަރަކީ ވަރަށް އާއްމު ހަބަރެއް މިހާރު. އެހެންވީމަ އަޅުމެންގެ އުޚްތުން ވެސް ހަމަ ވާހަކަ ވިސްނަން އެބަ ޖެހޭނުތަ މިކަމަށް؟ އަދި ހަގީގަތުގަ މި ކަމެއް ގޯސްވެގެން ދާއިރު ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އިހުމާލު ނުވަތަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ފަރުވާކުޑަކުރުން ނޫނިޔާމު، ހިފަހައްޓަން ޖެހޭ ވަރަށް ގިނަ ކަންކަން ދޫކޮށްލެވިގެން ވަރަށް ގިނަ ފަހަރަށް މިކަން މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ތި ނުކްތާއަކީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ނުކްތާއެއް. މި ކަންކަން ވެގެން ދާއިރު ކޮބައިތޯ އެ އަންހެން ބޭކަނބަލުންގެ ޒިންމާއަކީ ނޫނިޔާމު އެކަން ބަލަދުވެރިންގެ ޒިންމާއަކީ ނޫނިޔާ މުއައްސަސާތުގެ ޒިންމާއަކީ މި ހަމަ ވަރަށް ތަފާތުކޮށް ހަމަ ކޮންމެ ނުކްތާއަކު ވަކިވެގެން އަޅުގަނޑަށް ވާހަކަ ދެއްކިދާނެ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވަން ޖެހޭނެ. އަންހެން ބޭފުޅަކު، އަންހެން ބޭކަނބަލަކު، އެ ބޭކަނބަލެއްގެ އިއްޒަތާ އަބުރުގެ މައްސަލައެއްގަ، އިއްޒަތާ އަބުރު ގެއްލިގެން، އިއްފަތާ ކަރާމަތް ގެއްލިގެން ހިނގާދާނެ ކަމަށް ބެލެވޭ ކިތަންމެ ކުޑަ ފުރުސަތެއް އޮތަސް އެ ފުރުސަތަކަށް ޖާގަ ނުދެއްވާށޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ ކުރިން ދެންނެވި ފަދައިން ނުވިސްނަވާށޭ ތިމަންނަޔަށް މިވެނި މީހަކު ގެއްލުމެއް ނުދޭނޭ، މިވެނި މީހަކު ވަފާތެރި ވާނޭ، މިވެނި މީހަކު މިވެނި ކަމެއް ނުކުރާނޭ، އޭނަ ތިމަންނަ ދެކެ މިދާކަށް ލޯބިވޭ، ތިމަންނަ ހެދިޔޭ އޭނަ ދުނިޔޭގަ އުޅެނީ، ތިމަންނަ މިހެން ހަދާނެ، މިހެން ނުހަދާނެ، މިހެން އެއްވެސް ހާލެއްގަ ނުދެކޭށޭ. އެއީ، މި ހުރިހާ ހާލަތެއްގަ ވެސް ހަމަ ގެއްލުމެއް ލިބޭ ކޮންމެ ހާލަތެއްގަ އޭގެ ސައްތައިން ސައްތަ ޒިންމާ މި އަންނަނީ އޭނައަށް. ދެން އަދި މިސާލަކަށް ކޯޓުގަ މައްސަލަ ޖައްސާން ތަހުގީގުކޮށްގެން 10-12 އަހަރު މީހަކު ޖަލަށް ލިޔަކަސް އޭނަ ލިބުނު އަނިޔާއިން އޭނަކަށް އަނެއް ފުލެއް ނުބެދޭނެ، އެހެން ނޫންތޯ؟ އަނެއްކާ މުޖްތަމަޢުގަ އޭނައަށް ލިބުނު ގެއްލުން ބަދަލެއް އޭނައަކަށް ނުލިބޭނެ ނޫންތޯ؟ އެހެންވެ އެކަހަލަ ކަމަކަށް ފުރުސަތު އެއްގޮތަކަށް ނުދެއްވާށޭ. ގިނަ ފަހަރަށް މިހާރު މި ޒަމާނުގެ މި ޒަމާނީ ވަސީލަތްތައް މިސާ ފޯނާ، ވީޑިއޯޔާ، މި ބާވަތުގެ އެއްޗިހި މި ހުންނަނީ. ގިނަ ފަހަރަށް ރައްޓެހިވެގެން އުޅޭ މަރުހަލާއަކީ ދެން ހަމަ ވަރަށް ބޮޑަށް އެ އަންހެން ކުއްޖާ އޭނައަށް އިތުބާރު ކޮށްގެން ދެން ހަމަ އެއްވެސް ކަމެއް އޭނާ ގޯސްކޮށް ނުވާނެ ކަމަށް އޭނާ މެދުގަ ހުރިހާ ކަމެއް ރަނގަޅަށް ވާނެ ކަމަށް ބަލާ އޭނާއާއެކު ފޮޓޯ ނަގާ ވީޑިއޯކޮށް ގޮސް ހުރިހާ ސަކަރާތެއް ޖަހާ. މި އޭގެ މާނަޔަކީ އަންހެން ކުއްޖަކު އެ ދެނީ ފިރިހެނަކަށް އޭނާގެ ތަޅުދަނޑި އަނެއްހެން ބަލާފި. އޭނަ ބޭނުން ކޮންމެ ގަޑިއަކު ހުޅުވާން ދުއްވަންވީ. އަނެއް އޭނަ ދުއްވާ ސައިކަލުހެން އޭނަ ދާ ކޮންމެ ތާކު ބަހައްޓާ ދާ ކޮންމެ ތާކު ބޭރުމަރަކަށް ދުއްވާފަ އުޅޭ. އެހެންވީމަ ނުކްތާއަކީ އެއްވެސް މީހަކަށް، އެއްވެސް މީހަކަށް ތިމާގެ އިއްޒަތާ އަބުރު ކަރާމަތް ގެއްލޭ ފަދަ އެއްވެސް ކަމެއްގަ އިތުބާރު ނުކުރާށޭ. އިތުބާރު ނުކުރާށޭ އޭގެ މާނަޔަކީ މީސް އަނެކުންނަށް އިތުބާރު ނުކުރާ ވާހަކައެއް ނޫން. މި ދަންނަވާ ވާހަކައަކީ ތިމަންނަގެ ކަރާމަތާ އިއްޒަތް ގެއްލޭ ކަމެއް އޭނަ ހިފަހައްޓަން ޖެހޭނެ. އޭނަ ހިފަހައްޓަން ޖެހޭނެ. ފަހަރެއްގަސް ވިދާޅު ނުވާތި އޭނަ އެހެން ހަދާގެން ނުވާނެ. އަޅުގަނޑުމެން ނުބުނަން ފަހަރެއްވެސް އޭނަ އެހެން ހަދަން ވާނެއެކޭ. އަޅުގަނޑުމެން ތާއީދު ކުރަނީކީ ނޫން. ކޮންމެ ގޮތަކަށް އަދި ކަމެއް ދިމާވިޔަސް، ކޮންމެ ގޮތަކަށް މީހަކު ހުއްޓަސް، ކޮންމެ ތާކު މީހަކާ ދިމާވިޔަސް، އެއްވެސް މީހަކު އެއްވެސް މީހަކު ގޯނާކޮށް، އަނިޔާކޮށް، ފޮށި ހަދާގެން ނުވާނެ. އެކަން ކޮށްގެން ނުވާނެ. އެކަމަކު މި ދަންނަވާ ވާހަކަޔަކީ، ކޮންމެ މީހަކުވެސް އެބަ ޖެހޭ އެމީހެއްގެ އަމިއްލަ ޒިންމާ އަދާކުރަން. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ ފިހާރަތައް. ފިހާރަތައް ހުޅުވާފަ ހުރީ ވައްކަން ކުރަން ޖެހޭނެ ދޯ؟ ކީއްކުރަން ވައްކަން ކުރުމޭ؟ މިހިރަ މޮބައިލް ފޯނުތައް ފިހާރަތަކާ އެއްޗެހި ހުޅުވާ އަޅާ ބަހައްޓަމޭ. ބޮޑެތި ތަޅުލާ. އެހެން ނޫންތަ؟ އަޅުގަނޑުމެން ދެން ހަމަ އަނެއް ދުވަހު މުޒާހަރާ ކުރަން ފިހާރަތައް ވައްކަން ކުރާ. ބަލަ ދޮރު ލައްޕާ ތަޅުލާ ބެހެއްޓީމަ ނޫންތަ ވައްކަން ނުކުރާ. އެ އޮންނަ ގޮތަކަށް، އެ އޮންނަ ކަމަކަށް އެ ރައްކާތެރިކަން އެބަ ނަގަން ޖެހޭ ނޫންތޯ؟ އަޅުގަނޑަކަށް ނުފެނޭ އެކަން އެގޮތަށް ކުރާތީއެއް. އެހެން ނޫންތޯ؟ ހަމަ ކޮންމެ ގޮތަކުން ބަލާފަސް ފިހާރަތަކާ އެއްޗެހި ތަޅުލާ، ކެމެރާލާ، މި ފިހާރާގަ އޮންނަ ހުރިހާ މުދަލެއް މި ހުންނަނީ ހަތަރުދަމަ ފެންނަ ގޮތަށް ބަހައްޓާ. އެކަމަކު ފައިސާ ބަދަލުކުރާ ކައުންޓަރާ ދިމާގަ ސްޓިކާ ޖަހާ ފޮރުވާގެން މި ތިބެނީ. އެހެން ނޫންތޯ؟ އެތަން ނުވެސް ދައްކާ އެއްވެސް މީހަކަށް. އެ މަގުމަތިން ދާ މީހަކަށް މާގިނަ ރުފިޔާ އަތަށް ނިކުންނަތަން ފެނިއްޖެއްޔާ ފަހަރެއްގަ ފަޅާލަން އުޅެފާނެތީ. ފައިސާ މުއާމަލާތް ކުރާ ކައުންޓަރު އެއީ އެއްގޮތަކަސް ދައްކާން ޖެހޭ ތަނަކަށް ނުވޭ. ދެން ހުރިހާ އެއްޗެއް ފެންނަ ގޮތަށް މި ހުންނަނީ. އެހެން ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، ފައިސާ ކައުންޓަރު ފެންނަން ހުއްޓަސް، ފިހާރަ ހުޅުވާ ހުއްޓަސް ހަމަ އެއްވެސް މީހަކު މީހެއްގެ މުދަލަށް އަރާގެން ނުވާނެ. އެކަމަކުވެސް އެހެން ކިޔާފަ ތިބެނީކީ ނޫން. އެ ނޭރޭނެ ގޮތަށް ކިރިޔާވެސް މުދަލަކަށް އެރޭނެ، ކިރިޔާވެސް މީހަކު ވައްކަން ކޮށްފާނެކަން ބެލެވޭ ހުރިހާ ކަންކަމެއް އަޅުގަނޑުމެން މިއުޅެނީ ބަންދުކޮށްގެން ހިފަހައްޓާ މިއުޅެނީ. އެއީ ކީއްވެގެން؟ އެއީ ކޮންމެ ރެޔަކު ވައްކަމެއް ނުހިނގާނެ. އަޅުގަނޑަށް ޔަގީން މިހާރުވެސް މާލޭގެ ހުރިހާ ފިހާރަތަކެއް ހުޅުވާ ބަހައްޓަ ކޮންމެ ރެޔަކު ހުރިހާ ފިހާރަ ވައްކަން ކުރޭތޯ؟ ކޮންމެ ރެޔަކު ނުކުރާ ވައްކަން. އެހެން ނޫން. އެކަމަކު ގޮސް އެ އަތުޖެހޭ ރޭ މުޅި މީހާގެ ދިރިއުޅުން އެއްކޮށް ގެއްލިގެން ދާނެ. އެހެން އެވަރުގެ ރިސްކެއް މިހާރު މިބުނާހެން ނަގާގެން ނުވާނެ. އެހެން އަޅުގަނޑު ދަންނަވާ ވާހަކަޔަކީ މި ޝަރުޢީ ގޮތުން އެ ލެވިފަ ރައްކާތެރިކަން ފިޔަވަޅުތަކާ އެއްކޮށް ދިރިއުޅުން އެއީ އަންހެން ބޭކަނބަލުން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ ކަމެއް. އެއްވެސް މީހަކަށް، ހަމަ އެއްވެސް މީހަކަށް އިސްތިސްނާ ނެތި މިދަންނަވަނީ، އެއްވެސް މީހަކަށް ތިމާގެ އިއްފަތާ ކަރާމަތް ގެއްލޭ ފަދަ އެއްވެސް ކަމަކަށް އިތުބާރުކޮށްފަ ފުރުސަތު ދީގެން ނުވާނެ. ޝޭޚް، މި ރައްކާތެރި މުޖުތަމަޢެއް މި ބިނާ ކުރުމުގަ މުއައްސަސާތަކުގެ ދައުރެއް ކޮބާތޯ؟ މުއައްސަސާތަކަކީ މި އަސްލުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެވޭނެ ދެއްތޯ؟ މި ފުރަތަމަ ކަމަކީ އެ މުއައްސަސާތަކަކީ މި މީހުންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ލިބޭ ތަންތަން ކަން ކަމަށް ވާން އެބަޖެހޭ. މިސާލަކަށް އެ މުއައްސަސާއެއްގަ މަސައްކަތް ކުރާ މީހާޔަށް، އަންހެނެއް ކަމަށް ވަނީ ނަމަ، އޭނާޔަށް ޔަގީންކަން އެބަ އޮންނަން ޖެހޭ ތިމަންނައަށް މިތަނުގަ މަސައްކަތް ކުރުމުގެ މާހައުލުގެ ތެރޭގަ ތިމަންނަޔަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތޭ ތިމަންނަޔަށް ރައްކާތެރިކަން ކަށަވަރޭ. އިނގޭތޯ؟ އެއީ އެއްކަން. ދެން ހަމަ އެގޮތަށް މި ކަންކަން މިސާލަކަށް ޕޮލިސީ ލެވަލްގަ ކަންކަން ކުރައްވާ މުއައްސަސާތައް ކަމަށް ވަނީ ނަމަ، މި އަނިޔާތަކުން މި މީހުން ދުރުކުރެވޭނެ ގޮތަށް ކަންކަން ބައްޓަން ކުރަން އެބަޖެހޭ. އެހެންވީމަ އިންތިޒާމެއްގެ ތެރެއިން އަސްލުގަ މުއައްސަސާތައް ހިނގާ ކަމަށް ވަނީ ނަމަ، ވަރަށް ގިނަ ފަހަރަށް މި ދިމާވާ މައްސަލަތަކުން އަޅުގަނޑުމެން ސަލާމަތްވާނެ. އެހެންވީމަ މި މުއައްސަސާތަކާ، އެ މުއައްސަސާތަކަށް ނިސްބަތްވާ ފަރާތްތަކާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. ކޮންމެ މީހަކުވެސް ކޮންމެސް މުއައްސަސާއަކަށް މި އޮންނަނީ ގިނަ ފަހަރަށް ނިސްބަތްވެފަ. އެހެންވެއްޖެ އެތަނަކުން އެމީހާޔަށް ރައްކާތެރިކަމާ ހިމާޔަތާ މިކަންކަން އެމީހާ ކަށަވަރު ވަންޏާ އެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށްވާނެ. އިނގޭތޯ؟ ޝޭޚް، މި ޝޭޚް ސަމީރު، އިނގޭތޯ މި ދެން މި ފަދަ ކަންތަކުން ވައިގެ ސަލާމަތްވެ ވައިގެ ރައްކާތެރި މާހައުލެއް މި އުޚްތުންނަށް ހޯދާ ދިނުމުގަ އެ ކުދިންގެ ވައިގެ ނުވަތަ އެ އުޚްތުންގެ ބަލަދުވެރިން ނުވަތަ ވައިގެ އެ ބޭފުޅުންނާ މި ގުޅޭ މި ވައިގެ ފިރިން ނުވަތަ ވައިގެ އަޚުންގެ ދައުރަކީ ކޮބާތޯ އަސްލު؟ އާދެ. ވަރަށް މުހިއްމު ސުވާލެއް ހަގީގަތުގަ. ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ދިރިއުޅެމުންދާ އަޅުގަނޑުމެންގެ މާތް، އަޅުގަނޑުމެންގެ އަޚުން، އަޅުގަނޑުމެންގެ އުޚްތުން، އަޅުގަނޑުމެންގެ އަންހެން ދަރިންނަށް ރައްކާތެރި އަމާން މާހައުލެއް އަޅުގަނޑުމެން ގާއިމް ކޮށްދޭނީ؟ އެ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ހަމަ ވަރަށް ތަފާތު ގޮތަކަށް މި ދިރިއުޅެން މި އެކި މީހުންގެ ޒަރޫރީ ހާލަތްތައް އެބަ ނިޔާކުރޭ ހަމަ ތަންތާ މަސައްކަތް ކޮށްގެން މީހުން ތެރެއަށް ނިކުމެ މި އުޅެން މި ޖެހެނީ. ޖެހޭއިރުގަ ޝޭޚް އަލްޖާރު ފާހަގަކުރެއްވިހެން އެ މުޖްތަމަޢަކުން ރައްކާތެރިކަން ދޭން ތިބި ފަރާތްތައް އެބަ ޖެހޭ އެތަނުގަ އެ މަސައްކަތް ކުރާ މީހުން ދިމާވާ މީހާ މެދުގަ އިޙްތިރާމުގެ ނަޒަރަކުން އަސްލު ހަގީގަތުގަ ދެކެން. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ހާދިސާތައް އައިސް އެބަހުރި. އަޅުގަނޑުމެންނަކީ ފުލުހުންގެ އިދާރާގެ މަސައްކަތް ކުރާ ބައެއް ނޫން. އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ ހަމަ އާއިލާ ރޫޅުމުގެ މައްސަލަތަކާ، ދެމަފިރިން ދޭތެރޭ ދިމާވެ ޖެހޭ މައްސަލަތައް ވަރަށް ގިނަ ފަހަރަށް އެބަ ދިމާވޭ ހަމަ އޮފީސް މާހައުލުގެ ތެރޭގަ މި އަންނަ ތަފާތު އުނދަގޫތަކާ، ކުރިމަތިލާން ޖެހޭ އެކި ބާރު ކަންތައްތަކާ ހެދި ވަރަށް ގިނަ ފަހަރަށް އެބަ ދިމާވޭ. ފިރިމީހާ އަޔާ ކޮންމެސް އެހެން އަންހެން ކުއްޖަކަށް އޮފީސް ތެރެއިން ދިމާވާ ކަންތައްތަކެއްގެ ސަބަބުން، ނޫނީ އަނބިމީހާ އެހެން ފިރިހެނަކަށް ދިމާވާ ކަންތައްތަކެއްގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރަށް ޝައްކު އުފެދުމާ ދެން އައިސް އާއިލާތައް ރޫޅުމާ މިހެން ގޮސް ބައިވަރު ކަންތައްތައް އެބަ ހިނގާ މި އޮފީސް މާހައުލުގެ ތެރޭގަ މަސައްކަތް ކުރާ މާހައުލުގެ ތެރޭގަ. އެހެންވީމަ މި އެ މަސައްކަތް ކުރާ އިދާރާގަ މަސައްކަތް ކުރާ ފިރިހެން މުވައްޒަފުން ކަމުގަ ވެސް އެމީހުން އެބަ ޖެހޭ އަސްލު ހަގީގަތުގަ މި ކަންކަމުގެ ހަގީގަތާ މެދު ވިސްނާ ފިކުރު ކުރުން. މާނައަކީ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން އެ މަސައްކަތެއް ކުރަން އެތަނުގަ އުޅޭ މުވައްޒަފު މީހާ އެއީ މަސައްކަތުގެ މާހައުލުގަ އޭނަޔާ އޮންނަ މި ކުރަންޖެހޭ އިދާރީ މަސައްކަތްތައް ނޫނީ ނިންމަންޖެހޭ ނިންމުންތައް އެއީ ދޮއްތޯ މީގަ އޮންނަންޖެހޭ ގުޅުމަކީ. ދެން ހަމަ އެއަށްވުރެ މައްޗަށް މިކަންކަން ގެންދިޔުން. އިނގޭތޯ؟ އެއަށްވުރެ މައްޗަށް މިކަންކަން ގެންދިޔުން. އެ އިސް އެތާނގަ މަސައްކަތް ކުރާ ފިރިހެން މުވައްޒަފު މީހުން ވެސް ހަގީގަތުގަ އެތާ މަސައްކަތް ކުރާ އަންހެން މުވައްޒަފުންނާ މެދުގަ އެއީ ކޮންމެސް މީހެއްގެ މަންމައެއް ކަމަށް، ނޫނީ ކޮންމެސް މީހެއްގެ އަނބެއް ކަމަށް، ނޫނީ ކޮންމެސް މީހެއްގެ އުޚްތެއް ކަމަށް، ކޮންމެސް މީހެއްގެ ދައްތައެއް ކަމަށް، ނޫނީ ކޮއްކޮއެއް ކަމަށް. މި ވިސްނުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ޒުވާނަކު އައިސް ދެންނެވި ނޫންތޯ އެއްދުވަހު ތިމަންނަޔަށް ޒިނޭ ކުރުމުގެ ހުއްދަ ދެއްވާށޭ. އިނގޭތޯ؟ އެކަލޭގެފާނު އަރިހުގަ ދަންނަވަން. ދެންނެވީ އެކަލޭގެފާނު ގެންނަވާފަ ކައިރީގަ ބައިންދާފަ ޙަދީޘް ކުރަނީ، أترضاها لأمك؟ ތިބާގެ މަންމަޔަކުން އެހެން މީހަކު އެފަދަ ކަމެއް ކުރަން ރުހޭނަން؟ ނުރުހޭނަމަ. أترضاها لأختك؟ ތިބާގެ އުޚްތަކަށް އެފަދަ ކަމެއް ކުރަން ތިބާ ރުހޭނަން؟ ނުރުހޭނެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ އެހެން މީހުންގެ ހަމަ މައިންނާ އުޚްތުންނާ އަންހެން ދަރިންނާއޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގާތަށް މަސައްކަތް ކުރަން އައިސް އޮފީހުގަ ހުންނަ މީހާ ނޫނިއްޔާ، އަޅުގަނޑުމެން ފަދައިން މުވައްޒަފެއް ސަރުކާރަށް، މި ސަރުކާރުގެ ވަޒީފާ، މި އަޅުގަނޑުވެސް ވަޒީފާ، އޭނަވެސް ވަޒީފާ، ދައުލަތުގެ ބައިތުލްމާލު މުސާރަ ދެނީ. އެހެންވީމަ އެންމެން ހަމަހަމަ އަނެއްހެން ބަލާފިޔާ. އަދި އަމިއްލަ ހައިސިއްޔަތުން މީހެއްގެ މަނޭ ކުންފުންޏެއްގެ މަސައްކަތް ކުރަން މުވައްޒަފަކަށް އައިސް އެއީ އެ ކުންފުނީގެ ވެރިމީހާގެ އަޅުންނެއް ނޫން އެއީކީ. އެމީހުންގެ މި އަޅު އަންހެން ކުދިންނެއް ނޫން އެއީކީ. އެހެން ނޫންތޯ؟ އެއީ ޒިންމާދާރު މަސައްކަތެއް ކުރަން އަންނަ މީހާއެއް. އެހެން ވެއްޖެއްޔާ މާނައަކީ ތިމާ ނުރުހޭ ތިމާގެ އަނބިމީހާ މެދުގަ އެހެން ފިރިހެނަކު އޮފީހަށް ދިޔާމަ ބޭއަދަބީ ކަމެއް ކުރާކަށެއް. ތިމާ ނުރުހޭ ތިމާގެ މައިމީހާ އެހެން އޮފީހެއްގަ މަސައްކަތް ކުރާ އެތާ އުޅޭ ފިރިހެނުން އޭނާގެ ގަޔަށް އަތްލާކަށެއް. ތިމާ ނުރުހޭ ތިމާގެ އަންހެން ދަރިފުޅު އެހެން ތަނެއްގަ މަސައްކަތް ކޮށްދިޔާމަ އެތާ އުޅޭ ފިރިހެނުން އޭނާގެ ގަޔަށް އަތްލާކަށެއް. އެހެން ވެއްޖެ ތިމާވެސް ހަމަ އެހެން މީހުންގެ މައިންނާ، އެހެން މީހުންގެ އުޚްތުންނާ، އެހެން މީހުންގެ އަންހެން ދަރިންނާ އެބަ އިޙްތިރާމް ކުރަން ޖެހޭ. އެހެން ނޫންތޯ ވާނީ؟ ހަމަ އެންމެންނަކީ ވެސް ކޮންމެސް ހައިސިއްޔަތަކުން މިކަހަލަ މާތްކަން ލިބިފަ ބައެއް. އެހެންވެ ނުކުތާއަކީ އެ އޮފީސް މާހައުލުގެ ތެރޭގަ އެބަ ޖެހޭ އިޙްތިރާމް އޮންނަން. ހަމަ އެއާއެކުގަ ފިރިން އެމީހުންގެ އަނބިންގެ ރައްކާތެރިކަން އެބަ ޖެހޭ ކަށަވަރު ކުރަން. އެމީހުންނަށް ވަޒީފާގެ މާހައުލުގަ، އެމީހުންނަށް އުޅޭ މާހައުލެއްގަ އެއްވެސް ކަހަލަ ގޯނާއެއް އާދޭތޯ، ގޯނާއެއް ކުރެވޭތޯ، އަދި ގޯނާއެއް ކޮށްފިކަމުގަ ވާނަމަ، ގޯނާއެއް ކުރި ބަޔަކަށް ފަރާތުން ހިމާޔަތް ކުރުމަށް އޭނާގެ ފިރިމީހާ އެބަ ހުރިކަމާ، އޭނާ އެކަންކަން ބަލާކަމާ، އެގޮތަށް ބަލާކަމާ، އެކަންކަން ރައްކާތެރިކަމާ އަންހެންމީހާ ހުރެއްޖެޔާ، އެތާ އުޅޭ ފިރިހެނުންނަކަސް ވަރަށް ނުކެރޭނެ، އޭނަކަށް ނުވާނެ ބޭގެ އޭނާގެ ފިރިމީހާ ހުންނަ. އެހެން ނޫންތޯ ވާނީ؟ އަންހެން ކުއްޖަކު އޮފީހެއް ތަނެއްގަ މަސައްކަތް ކުރާއިރު އޭނާގެ ބައްޕަ އެބަ ހުރޭ. ބައްޕަވެސް އެބަ ބަލަން ޖެހޭ އޭނާ އެއްވެސް ކަހަލަ ގޯނާއެއް އެބަ ކުރެވޭތޯ. އަނެއްކާ އެކަންކަން ޞަރީޙަކޮށް ބުނެވޭ ފަދަ ގުޅުމެއް އެބަ އޮންނަން ޖެހޭ މައިންބަފައިންނާ ވެސް. އެހެން ނޫންތޯ؟ އެހެންމަ އެ ޒިންމާ އެބަ ބަލަން ޖެހޭ، ފިރިމީހާސް އެ ޒިންމާ އެބަ އަދާކުރަން ޖެހޭ، ބައްޕަސް އެ ޒިންމާ އެބަ އަދާކުރަން ޖެހޭ. އެ އަންހެން ކުއްޖެއްކަމުގަ ވާނަމަ އޭނަގެ އެއްބަނޑު ފިރިހެން ކުދިން ވެސް އެބަ ޖެހޭ އެ ޒިންމާ އަދާކުރަން، ތިމަންނަގެ އުޚްތުންނާ މެދުގަ ކަންކަން ދަނީ ކިހިނެއްތޯ، އެމީހުންނަށް ގޯނާ އެބަ ކުރެވޭތޯ. އެހެންވީމަ ހުރިހާ ފަރާތްތަކެއް، މުއައްސަސާތައް ކަމުގަ ވެސް، އަދި ބަލަދުވެރިން ކަމުގަ ވެސް، ފިރިން ކަމުގަ ވެސް، ބޭބެން ކަމުގަ ވެސް، މި ހުރިހާ ފަރާތްތަކެއް ޒިންމާ ވަރަށް ބޮޑު އަސްލު ހަގީގަތުގަ އެ ކިހިނެއްތޯ އެކަން ކުރިއަށް ދަނީ. ކުރިން އަޅުގަނޑު ފާހަގަކުރި ސުވާލު ކަމަށް. ކަލަ އަންހެން ކުއްޖާ މި ދަނީ ކޮންމެސް ފިރިހެން ކުއްޖެއް ފަހަތުގަ ސައިކަލު. ދާއިރުގަ އެހިސާބުން ފެށިގެން ދެން އަޅުގަނޑު މިތިބެނީ ދޫކޮށްލާ. އެހެން ނޫންތޯ؟ އެކަމް އަސްލު ހަގީގަތުގަ އެ ލަދާ ތަދު އައިމަ ހަމަ އެ މީހާގެ ހިތުގަ ވޭން އަޅާނެ. އެހެން ނޫންތޯ ވާނެ؟ އެކަމުގަ އެބަ ޖެހޭ ހަމަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން. އަޅުގަނޑު އެއްޗެއް އިތުރު ކޮށްލާނެ. އިނގޭތޯ ދެންމެ ތަންކޮޅު ކުރިން ޝޭޚް ސަމީރު ފާހަގަ ކުރެއްވި ފަރުދެއްގެ ހައިސިއްޔަތުން އަންހެން ބޭފުޅުން ވިސްނަން ޖެހޭ ބައެއް ކަހަލަ ކަންކަމަށް ބަލާއިރު. މިސާލަކަށް މަސައްކަތުގެ މާހައުލުގެ ތެރޭގަ އުޅޭ އިރުވެސް. އިނގޭތޯ؟ އެހެމަ ތިމާ އެފަދަ ނުރައްކަލަކަށް ހުށަހެޅިދާނެ ކަހަލަ ކަންކަމާ ކައިރި ނުވަން. އިނގޭތޯ؟ އެ މީހާގެ ޒިންމާއެއް އެބަ. ދެންމެ ކުރިން ފާހަގަކުރެއްވިހެން ނުޖެހޭ ކޮންމެހެން އަދި ހަމަ އަންހެނަކު އުޅުނަކަސް ނުވަތަ އޭނަ ފެނުނަކަސް އޭނައަކަށް އަނިޔާކޮށް ކަންކަން ކުރާކަށެއް، މެދުވެރި ކުރާކަށެއް ނުޖެހޭ. އެހެންނަމަވެސް، ތިމަންނާގެ ވެސް ޒިންމާއެއް އެބަ އޮތްކަން ވެސް އެބަ ގަބޫލު ކުރަންޖެހޭ. މިސާލަކަށް ބައެއް ފަހަރަށް މުޖްތަމަޢުން އަޑު އިވޭ، މި ކޮންމެ ވައްތަރެއްގެ ހެދުމެއް ލައިގެން ނުވަތަ ކޮންމެ ގޮތަކަށް ހުރިކަމުގަ ވިޔަސް ވެސް ނުޖެހޭ ބަޔަކު އޭނާ ފޮށޭކަށެއް. އަޅުގަނޑުމެން ހަމަ މި ދަންނަވަނީ އެއްވެސް ގޮތަކަށް ނުޖެހޭ ފޮށޭކަށެއް. އިނގޭތޯ؟ އަދި ބަލާކަށް ނުޖެހޭ. ބަލާކަށްވެސް ނުޖެހޭ. ކޮންމެ ވައްތަރެއްގެ ހެދުމެއް ލައިގެން ހުއްޓަސް އިނގޭތޯ އެމީހަކަށް ފޮށެ ދިމާކޮށް ހަދާކަށެއް ނުޖެހޭ. އެއީ މުޅި މަނާ ކަމެއް. އަންހެނަކާ ފޮށުމާ ދިމާކުރުމާ އިނގޭތޯ. އެއީ އަދި ޝަރުޢީ ހަމަޔާ ޚިލާފަށް މީހަކު މިސާލަކަށް ނިވާ ނުވެ މިހުރި މިސާލަކަށް ޝަރުޢީ ހަމަތަކާ ޚިލާފަށް ހުރި. އެހެން ވިޔަސް އެމީހާ ދިމާކޮށް ފޮށެ ހަދާކަށެއް ނުޖެހޭ ކޮންމެހެން. އެއީ އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މުސްލިމް އުޚްތެއް އޭނަޔަކީ. އިނގޭތޯ؟ މިސާލަކަށް އޭނާ މި ބުރުގާ ނާޅަނީ، އޭނަޔަށް މި ހިޖާބު ނާޅަނީ، އޭނަ ނިވާ ނުވެ ހުރި. އެހެން ވިޔަސް ހަމަ ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ ނަމާދު އެއްޗެހި ކޮށް، އިނގޭތޯ؟ މިސާލަކަށް އިސްލާމެއްގެ ގޮތަށް ފުދޭ މިންވަރަށް ހުންނަ މީހެއް ވެއްޖެ ހަމަ އަޅުގަނޑުމެންގެ ނަޒަރުގަ ހަމަ މުސްލިމް އުޚްތެއްތަ އެއީ. އިނގޭތޯ؟ އޭނަގެ މިސާލަކަށް ރަނގަޅު ކުރަން ވެފަ ހުރި ކަންތައްތަކެއް އޭނަގެ އެބަހުރި. އެހެންވީމަ، މަލާމަތްކޮށް ފުރައްސާރަކޮށް ނުވަތަ ދިމާކޮށް ނުވަތަ ޖިންސީ ފުރައްސާރަޔަށް ހުށައެޅެން ޖެހޭ މީހެއް ނޫން އޭނައަކީ. އެކަމަކު ހަމަ އެކަން އެގޮތަށް އޮންނަ އިރުގަ، އަންހެން ކުއްޖަކު ވެސް ވިސްނަން އެބަ ޖެހޭ މި ތިމަންނާގެ ވެސް ޒިންމާތަކެއް އެބަ އޮތޭ. ﷲ ގެ ޝަރީޢަތުގަ އަންހެނުން ނިވާވުމަށް، އިނގޭތޯ، ބުރުގާ އަޅާ ނިވާވުމަށް މި އަންގަވާފަ، އަމުރު ކުރައްވާފަ މި ވަނީ ހަމަ ރައްކާތެރިކަމަށްޓަކާ. ޝޭޚް ސަމީރު ފާހަގަކުރައްވާ މިސާލަކަށް ފިހާރައިގެ މިސާލެއް ވަރަށް ބޮޑަށް ފަސޭހަ އަޅުގަނޑުމެންނަށް ވިސްނާގަންނަން. މިސާލަކަށް މި ފިހާރަތައް ހަމަ އަޅުގަނޑުމެން އެއްޗެހި އެ މުދާދެކެ ލޯބިވާތީ ރައްކާތެރިކަން ބޭނުން ވާތީވެ އެތަންތަން ބަންދުކޮށްފަ ތަޅުލާފަ އަޅުގަނޑުމެން ދަނީ. ހުޅުވާ އަޅާފައެއް ނޫން އަޅުގަނޑުމެން ދަނީއަކީ. ދެއްތޯ؟ އެހެންވީމަ މިސާލަކަށް އެ އަންހެނާގެ މި އެޔަށް މީހުން ލެނބޭނެ ކަހަލަ ނުވަތަ ނުބައި ކަމަކަށް ހިނގާދާނެ ކަހަލަ އެހެން ވެގެން ނިވާވުމުގެ ޙިކުމަތް ﷲ ލައްވާފަ މިވަނީ. އެހެންވީމަ މިސާލަކަށް އަންހެނާގެ ބޮލުގެ އިސްތަށިގަނޑާ ކަރުވަޅާ ތަންތަން ނިވާވުމަށް، ނިވާ ކުރުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ މިވަނީ. އެހެންމަ މި މިންގަނޑު ތަކަކީ ވެސް އަސްލު އަޅުގަނޑުމެން މުސްލިމް އުޚްތުން ވިސްނަން ޖެހޭ ކަންކަން. އިނގޭތޯ؟ އެހެންމަ ދީނުގަ މިކަންކަން އަންގަވާފަ މިވަނީ އެމީހާގެ ވެސް ޒިންމާތަކެއް. އެއްގޮތަކަށް ވެސް މިސާލަކަށް ގޯނާ ކުރެވެނީ ކޮންމެހެން އޭނަ ލާ ހެދުމަކުންނޭ ނުވަތަ އެހެންނެކޭ ނޫން އަޅުގަނޑުމެން މި ބުނަނީއަކީ. އިނގޭތޯ؟ އެއީ ހަމަ ގޯނާއިން އަނިޔާ ކޮށްފިޔާ އެއީ އަނިޔާ ކުރާ މީހާގެ ނުބައި ނުލަފާކަން އެއީ. އިނގޭތޯ؟ އެއްގޮތަކަސް އެކަން އެގޮތަށް ވާން ޖެހޭ ކަމެއް ނޫން އެއީކީ. އެކަމަކު ހަމަ އޭގެ އަނެއް ކޮޅަށް ވިސްނާލާ އިރުގަ ތިމާވެސް މި ބާޒާރުގަ ވިއްކަން ހުންނަ މުދަލެއްހެން ވެގެން ނުވަތަ މީހުންގެ ނަޒަރު ހުއްޓުވަން ވެގެން މި މިސާލަކަށް އިސްލާމް ދީނުގަ މަނާ ކުރައްވާފަވާ ޒީނަތްތެރިކަމާ އަދި ހިލޭ ފިރިހެނުންގެ ކުރިމައްޗަށް ހާމަކުރުން މަނާ ކުރެވިފަވާ ގުނަވަންތައް ހާމަކޮށްގެން އިނގޭތޯ މިސާލަކަށް ނުކުމެ އުޅުމަކީ އެއީ އޭގެ ޒާތުގަ ވަރަށް މި އެ ކުށުގެ މާހައުލު އުފެދިދާނެ ކަމެއް. އެހެންވީމަ އެކަންކަމަށް އަސްލުގަ ވަރަށް ބޮޑަށް ރައްކާތެރިވޭ. އެހެންމަ ޒިންމާ އެބައޮތޭ ހަމަ ހުރިހާ ފަރާތެއްގެ ވެސް. މިސާލަކަށް މުއައްސަސާ ތަހުގެ މަސައްކަތް ކުރާ ބޭފުޅުންގެ ޒިންމާ އެބައޮތޭ، ހަމަ ވަޒީފާގަ އަދާ ކުރައްވާ އަންހެން ބޭފުޅާގެ ޒިންމާ އެބައޮތޭ. އިނގޭތޯ؟ އެހެންމަ މުޖްތަމަޢުގަ މިސާލަކަށް މަގުމަތީގެ ހާލަތަށް ބަލާއިރު، ނިވާވެގެން ޢިއްފަތްތެރިކަމާއެއްކޮށް ހިނގާ މީހަކަށް މީހުން ފޮށޭލެއް މަދުވެ. ފެންނަ ފެނުމަށް ބަލާއިރުގަ މީހުންގެ ޚަބަރުތަކަށް މައުލޫ. އެކަމަ މިސާލަކަށް ލާފަ ހުންނަ ހެދުމަކުން ތަނަކުން ތަނަކުން ނިވާ ނުވެ، ގާގަ މިސާލަކަށް ކުލަ އުނގުޅާގެ މުޅި އެއްކަލަ ބުނާ މުޅި ހިސާބަށް، މުޅި މޫނުމަތީގެ ދެވާދު މި މުޅި ހިސާބަށް މީރުވަސް މިސާލަކަށް ދުއްވާގެން، އިނގޭތޯ؟ އެހެން މީހުންގެ ސަމާލުކަން ލިބޭނެހާ ގޮތްގޮތަށް އެމީހާ ބައްޓަން ވެގެން ހިނގީމާ، ވާގޮތަކީ މީހުން އަޅާގަނެ ސަމާލުވެ މިސާލަކަށް މި ގޮވާ ނުވަތަ ބައެއް ކަހަލަ ކަންކަން ދިމާވެ. އެހެމަ މި އަސްލުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އެހެމަ މި މުސްލިމް އުޚްތުން އަސްލު ހަގީގަތުގަ ވިސްނަން ޖެހޭ ތިމާގެ ޒީނަތްތެރިކަން ފާޅު ކުރުން މިއޮތީ ވަކި އުސޫލުތަކެއްގެ ތެރެއިން ދީނުގަ ކަނޑައަޅުއްވާ. އެއީ ހަމަ ޖެހޭހާ މީހަކަށް ނުވަތަ އާންމު ޕަބްލިކަށް ލާންވީ އެއްޗެއް. ބައެއް ފަހަރަށް މިހާރު ސޯޝަލް މީޑިއާގަސް މި ފެންނަނީ ހަމަ ދެން ފޮޓޯ އެއްޗެއް ނަގަ ނަގާފަ އެކި ގޮތްގޮތަށް އަދި ނުވިތާކަށް ފޮޓޯޝޮޕުން އެ ފޮޓޯތައް ރީތިކޮށްގެން ވެސް އިނގޭތޯ ލާލާފަ ދެން ހުންނަ ވަރަށް ވުރެ ހުންނަ ވަރަށް ވުރެން ވެސް ރީތިކޮށްގެން މި ލަނީ ފޮޓޯ. ލީމަ ދެން މި މީހުންތައް ދެން އެ ކޮމެންޓު ކުރާނެ އިނގޭތޯ ވަރަށް ރީއްޗޭ މިހެންނޭ ވަރަށް ނަލޭ ވަރަށް ރީއްޗޭ ދެން އިނގިރޭސި ބަހުންނާ ދިވެހި ބަހުންނާ ދެން ކޮމެންޓުތައް ކުރަން. ދެން ހުރިހާ އެންމެން ކޮމެންޓު ކޮށް ނިމުނީމަ ތެންކް ޔޫ. އިނގޭތޯ؟ މި ސޯޝަލް މީޑިއާ އޮންނަ ގަވާއިދަކީ އެއީ. އިނގޭތޯ؟ މިސާލަކަށް ސޯޝަލް މީޑިއާ އަންކުއްޖެއް ކަމަށް ތައުރީފު ކުރަން ވަރަށް ރީއްޗޭ ވަރަށް ލޯތްބޭ ވަރަށް ހިތްގައިމޭ. އޭނާ ހަމަ ތެންކް ޔޫ ބުނާނެ. އެއީ ސޯޝަލް މީޑިއާ އޮންނަ ގަވާއިދެއް. އެހެންނަމަވެސް ވާގި މަގުމަތިން ރީއްޗޭ ބުނެފިއްޔާ މައްސަލަ ޖެހޭ. މިހާރު އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ އަސްލު އަޅުގަނޑުމެން އެ މުސްލިމް އުޚްތުން އެބަޖެހޭ ވިސްނަން. އިނގޭތޯ؟ މިސާލަކަށް ތިމާގެ ޒީނަތްތެރިކަން އެގޮތަށް ބާޒާރަށް ނީލަން ކިޔާ އެއްޗެއް ނޫނޭ އެކީއެއް. އެ ޒީނަތްތެރިކަން އެބަ ހުރޭ ރައްކާތެރި ކުރަން. އޭނާގެ ފިރިމީހާ ޒީނަތްތެރިކަން. އަދި ގޭތެރޭގަ އާއިލާ އެއްކޮށް އޭނަ ރީތިކޮށް އުޅެވިދާނެ. ދެއްތޯ؟ މިސާލަކަށް ޒީނަތްތެރި. އެއީ ކޮންމެ ކޮންމެ މީހަކު އެއީ އެ ޒީނަތްތެރިކަން އެ ހުށައެޅޭ ފަރާތަކީ އެންމެ އެކަށީގެންވާނެ ކޮންމެސް މުޖުރިމެއްގެ ކުރިމައްޗަށްވެސް އެ ޒީނަތްތެރިކަން ހުށައެޅިދާނެހެން އުޅެނިކޮށް. އެހެމަ ރައްކާތެރި ގޮތެއް ގެންގުޅުން އެއީ ކޮންމެ މީހެއްގެ ފަރުދީ ޒިންމާވެސް އެކަމުގެ އެބައޮތޭ. އަޅުގަނޑުގެ ތެރޭގަ ހަމަ ވަރަށް ހިތާމަވެރި ހާދިސާތައް ހަމަ އުޚްތުންނާ މި އުޚްތުންގެ ހަމަ ހާދިސާތައް ދިމާވޭ. އިނގޭތޯ މި ދާދި ފަހުން އަޅުގަނޑު ފެނުނީ ނޫންތޯ މި ދެ މީހަކު ދެ ފިރިހެނަކު އަންކުއްޖަކު އުފުއްލާލައިގެން ތަނަކަށް ވައްދާގެން ދެން އޭނާ ކުރި ކަމެއް ކުރި. ދެން ހަމަ އެއްދުވަސް ދެދުވަސް ވަންދެން ސޯޝަލް މީޑިއާ ހުރިހާ މެސެޖަކީ ހަމަ ލޭކެކޭ ވަރުގެ ހަމަ ކޮމެންޓްތައް ވާހަކަ ސްޓޭޓަސްތައް ޖަހާގެން ދެން ހަމަ އެ ފިރިހެނުންނަށް ވާހަކީ އުމުރަށް ޖަލަށް ލާން ވިޔޭ، މިނަކަމަށް ކުރަން، މިނަކަމަށް ކުރަން ވިޔޭ. މި ހުރިހާ ހާދިސާތައް ދިމާވެ ބައެއް ގިނަ ފަހަރު އިނގޭތޯ އަންހެން ކުއްޖާގެ ދައުރެއް ހަމަ އެބަ އިނޭ އިނގޭތޯ. މީގަ އިނދޭ، އެބަ އިނދޭ ކޮންމެސް ކަހަލަ ދައުރެއް އެބަ އިނދޭ އަންހެން ކުއްޖާގެ. އެހެން ކަންކަން ވުމުގަ އަންހެން ކުއްޖާގެ ދައުރެއް އެބަ އިނޭ އިނގޭތޯ. އިނދޭ ހަމަ ގިނަ ފަހަރަށް އިނދޭ އިނގޭތޯ. ޝޭޚް ސަމީރު މި އަންހެން ކުއްޖާގެ ދައުރާ ގުޅޭ ގޮތުން ޝޭޚް ކީއްތަ ވިދާޅުވާނީ؟ އާދެ، ހަމަ އަޅުގަނޑުމެން ވާހަކަ ހެޔޮ މުޖުތަމަޢެއް ބިނާ ކުރުމަށް އިނގޭތޯ. ހަމަ އެ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިއްޖެ އަޅުގަނޑު ހަމަ އެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު. މި ކުރީގަ އަޅުގަނޑުމެން އެއްކަލަ ރައްޓެހިވެގެން އުޅޭ އިރުގަ ކަންކަން ބަހައްޓަން ޖެހޭ ގޮސް ރައްޓެހިވެގެން އުޅުން ފުރަތަމަ އަންނަ އަޅުގަނޑު މުޖުތަމަޢުގަ މި އޮންނަ އުސޫލަކީ ވަރަށް ގޯސްކޮށް ފުރަތަމަ އޮންނަން. އެ ވާގޮތަކީ ހަމަ އެއްވެސް ކަހަލަ ހުރަސްވެރިކަމެއް ނެތި ދެމަފިރިން އުޅޭ ގޮތަށް ރައްޓެހިވެގެން ވެސް މި އުޅެނީ. ސެޓްފިކެޓް ނީންނަނީ ހަމަ. ސެޓްފިކެޓް ނީންނަނީ. ދެން އަލަތު އިންނަނީ ކާވަނި އެކަނި. އެއީ ސެޓްފިކެޓު ދޮތު އަލަތު ކާވަނި މިދެނީ ދެން. އަނެއްކާ އެތައް ވިޔާނުދާ ކަންތައްތަކެއް މާހައުލު ތެރޭ އުޅެފަ މި އަގުވެސް ވެއްޓިފަ މި ހުންނަނީ. އެއީ ފިރިހެން މީހާއާ ކާވަނި ނުކޮށް އޭނާ ވަރަށް ބާރު ވިޔާނުދާ ކަންތައްތައް ކޮށްފަ. ދެން ކާވަނި ކުރީމަ ވެސް އިތުބާރުވެސް ނުކުރޭ. ހަމަ އެހެން މީހަކާވެސް އުޅެފާނެ ކަމަށް ބެލެވޭ. ފިރިހެން މީހާވެސް އަންހެން މީހާވެސް. އެހެމަ އެކަންކަން ވަރަށް ބޮޑު ގޯހުން ގޯހަށް މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ހިނގަމުން މިދަނީ. ދެން އޭގަ ހަމަ އަމިއްލަ ޒިންމާވެސް އަދި މައިންބަފައިންގެ ޒިންމާވެސް ވަރަށް ބޮޑު ހަގީގަތުގަ އެކަންކަން ހެޔޮގޮތުގަ މި ހިފެހެއްޓުމަށްޓަކާ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން ތެރޭގަ މިހާރު މި ދިރިއުޅުމުގެ ވައްޓަފާޅިން އައިސް މި އަންނަމުން މިދާ ބަދަލުގެ ތެރެއިން މި އޮފީސް މާހައުލުގަ މަސައްކަތް ކުރާ އަންހެން ކުދިން ހަގީގަތުގަ އެބަ ޖެހޭ އޭނަގެ ކަރާމާތާ އިއްޒަތުގެ ބައުންޑަރީ އެ ލައިން އޭނަ އަމިއްލަ ކުރާން. މާނައަކީ ތިމަންނަ އޮފީހުގަ މުއާމަލާތް މި ކުރަނީ މުވައްޒަފެއްގެ ހައިސިއްޔަތުންނޭ. ތިމަންނަ މި މުއާމަލާތް ކުރަނީކީ އެތާ އުޅޭ ފިރިހެނުންގެ އަނބެއްގެ ހައިސިއްޔަތަކުން ނޫނޭ، އަދި އެމީހުންގެ އަޅު އަންހެން ކުއްޖެއްގެ ހައިސިއްޔަތަކުން ނޫނޭ. އެހެންވީމަ އޭނަ ކުރާނީ ޕްރޮފެޝަނަލް މަސައްކަތް އޭނަ ކުރާނީ. އިދާރީ މަސައްކަތް ދޮއްތޯ އޭނަ ކުރަނީ. ދެން ހަމަ އެތަނަށް އޮފީހަށް އޭނަ ވަނޭ ކިޔާފަ އޭނާ ނުޖެހޭ ދޯ އެމީހުންނަށް، އެމީހުން މަޖާ ކޮށްދީ، އެމީހުން ކުރިމަތީގަ ނަށާދީ، ލަވަ ކިޔާދީ، އެމީހުންނަށް ޕާޓީ ކޮށްދީ، މި ހުރިހާ ކަމެއް އޭނަ ނުޖެހޭ ނޫންތޯ އޮފީސް ތެރޭ ކުރާކަށް ކޮންމެ. އެހެން ނޫންތޯ ވާނެ. މިހެން މިދެންނެވީ މިކަހަލަ ކަންތައްތަކުގަ އެ އަބުރުވެރި، އިއްޒަތްތެރި، ކަރާމާތްތެރި އަންހެނެއްގެ ދާއިރާގެ ތެރޭގަ އޭނަ އެ ކަރާމާތާ އިއްޒަތް ހިފަހައްޓަން ހުންނަ ކަމަށް ވެއްޖިއްޔާ، މިކަހަލަ ކަންކަން ހަމަ ވަރަށް ދުރުވާނެ. ދެން އަޅުގަނޑު ދަންނަން ފަހަރެއްގަ މީހަކު ރަނގަޅަށް ހުއްޓާސް ބަޔަކު އޭނާ އަނިޔާއެއް ދީފާނެ. އެ ހިނގާފާނެ. އެކަމަކު ގިނަ ފަހަރަށް މިދެންނެވިހެން އެއްކަލަ އޭނާގެ މި ހިފަހައްޓަން ޖެހޭ ބައެއްކަލަ އަޚްލާޤީ އިންތައް މި ކަހާލާގެން ގޮސް މާ ބޮޑަށް އަނެކާގެ ދޭތެރޭގަ އޭނާ އެކަހަލަ ކަމެއް ނުކުރާނެ، ނުހިނގާނެ، އެކަހަލަ ކަމެއް ބެލިގެން މާ ބޮޑަށް އެ ވަޒީފާގެ މާހައުލުގަ ހިނގަން ނުދާ ބައިވަރު ކަންތައްތަކެއް މި ހިނގަނީ. ބައެއް ފަހަރަށް ހިނގާ ވީކެންޑުގަ ފަހަރަށް ލަންކާއަށް ދާން. ދެން އޮފީހު ފިރިހެން ކުދިންނާއެކު ލަންކާއަށް ނައްޓަ. ނޫނިޔާ އިންޑިއާއަށް ދާން. ޕިކުނިކަށް ދާން. ޕިކުނިކު ދާން. ދެން ޕިކުނިކު ދިޔަސް އެ ގޮސް އެ އޮންނަ އިންތަކާ މިންތައް ހުންނާނެ ދޮއްތޯ. ދެން ގޮސް ހަމަ މި ބައެއް ފަހަރަށް އޮފީސްތަކުގަ އުޅޭ ބައެއް މީހުން، ބައެއް ފިރިހެނުން ހަމަ ބޮސްމެން ހަމަ ކޮންމެ ހަފްތާއަކު އޮފީހަށް އަންހެން ކުއްޖަކު ގޮވާ އޮފީސް ދަތުރު. ދެން ފިރިހެން މީހާ މި އިންނަނީ ކޮބާހޭ ވައިފް؟ އޮފީސް ދަތުރެއްގަ. އޮފީސް ދަތުރު ދެން ވަރަށް މި ހައްޖު ދަތުރެއްގަ. ހައްޖު ދަތުރުގަ ވެސް އެބަ މަނާ ކުރޭ މަހުރަމަކު ނޫނީ ދަތުރު ކުރުން. އެކަމް އޮފީސް ދަތުރުވީމަ ދެން އެ ހީވަނީ ވަރަށް މާތް ކަމެކޭ. އެކަމާ ސުވާލެއް ނުކުރެވޭނެ. ސުވާލު އޮފީސް ދަތުރުގަ އޭނާ ވީ ކޮންމެސް ތާކު. އެ އޮފީހުގެ މަސައްކަތުގެ ބައެއް އެއީ. އޮފީހުގެ މަސައްކަތުގެ. އެކަމް ނުކްތާއަކީ މި އެ މަސައްކަތުގެ މާހައުލުގެ އަޚްލާޤިއްޔާތު އެބަ ޖެހޭ އަންހެން ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ހިފަހައްޓަން. މާނައަކީ މި އޭނަގެ ޢިއްފަތާ ކަރާމާތް އަބުރުވެރި އަންހެނެއްގެ ދިރިއުޅުން ހުރިހާ މާހައުލެއްގަވެސް އޭނަ އެބަ ޖެހޭ ހިފަހައްޓަން. ބައެއްކަހަލަ ވާހަކަތަކަށް، ބައެއްކަހަލަ ސަމާސާތަކަށް އޭނަ ބައިވެރި ނުވާނެ. އޭރު އެމީހުންނަށް އެނގޭ މީނައަކީ ތިމަންނަ ކުޅެން މިތަނަށް ގެނެސް ހުރި މީހެއް ނޫންކަން. ތިމަންނަ އެ މައުޟޫޢު ނުދެއްކޭނެ. އެހިސާބުން ފެށިގެން އޭނަ އިޙްތިރާމް ކުރަން ފަށާނެ. އޭނާ އެ ވާހަކަ ނުދެއްކޭނެ. އެކަމް އަނެއްބައި ފަހަރު ވާގޮތަކީ އެކަހަލަ ދޫދެވި، ސަމާސާއަށް އެއްޗެއް ބުނެލީމަ، ސަމާސާއަށް އެއްޗެއް ބުނެލެވި. އެ ސަމާސާ އޭރު ބޮޑު އެއްޗަކަށްވެ، އަނެއްކާ ސްޓިކާ ފޮނުވި، އަނެއްކާ ކޮންމެސް އެއްޗެއް ފޮނުވި. ދެން އެއްކަލަ ރާނާފަ ހުންނަ އެއްކަލަ މި ނިވާވެރިކަމުގެ ޢިއްފަތުގެ ފާރު މި ތަޅާލަނީ. ތަޅާލީމަ ދެން ވާ ދެފަރާތުން އެއްޗިހި ބަދަލުވަމުން، ބަދަލުވަމުން، ބަދަލުވަމުން ގޮސް، ދެން ވަކި ހިސާބުން ފެށިގެން ދެމީހުން ގުޅިގެން ރުހިގެން ކަންކަން ކުރަނީ. ގޮސް ވަކި ހިސާބުން ކަންތައް ބޮޑުވެ ގޯސްވީމަ ދެން މިވަނީ އަނެއްކާވެސް އެހެން މައުޟޫޢަކަށް މި ވަދެވެނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ހަމަ އެބަ ޖެހޭ އަސްލު ހަގީގަތުގަ ހަމަ ހުރިހާ މާހައުލެއްގަވެސް އެ ޢިއްފަތުގެ އިން ފާހަގަކުރަން. މި އަދި ވަޒީފާގެ މާހައުލުގެ އިތުރަށް އިނގޭތޯ، މިސާލަކަށް އެކުވެރި ރަހުމަތްތެރިންގެ މާހައުލު. މިވެސް ހަމަ ވަރަށް ނުރައްކާ ހިސާބަކަށް އެބަދޭ. މިސާލަކަށް އެކުވެރި ރަހުމަތްތެރިންގެ ގޮތުގަ އަންހެން ކުދިންނާ ފިރިހެން ކުދިން. މިސާލަކަށް ހަމަ ބުނެފާނެ ހިނގާރެ މި ޕާޓީއަކަށް އިނގޭތޯ. މިސާލަކަށް ސަފާރީތަކަށް ވެސް ދަނީ. އަނެއްހެން ހަމަ ނުބައި ނިޔަތެއްގަ ނޫން މީހުންގެ ވިސްނުމުގައި ހަމަ ޕާޓީ ކޮށްލާ، މަޖާ ކޮށްލާ، މިސާލަކަށް މިކަހަލަ ކަންކަން. އެކަމަކު ކަންކަން ނިމިގެން ދާ އިރުގަ ހުރިހާ ފަހަރެއްގަ އެ ހަމަ މި އެންމެ އޮމާންކޮށްނެއް ނޫން ދަނީ. ނުބައި ޝިކާރަޔަށް ބައެއް ފަހަރަށް އެކަންކަން އެބަ ބަދަލުވޭ. އިނގޭތަ؟ އެހެންވީމަ މިސާލަކަށް މި އަންހެން ކުދިން ވެސް ވިސްނަން އެބަ ޖެހެޔޭ. މިސާލަކަށް ރަހުމަތްތެރިޔަކު މި ދައުވަތު ދެނީ، ހިނގާށޭ މިސާލަކަށް މަޖާކޮށްލަން ޕާޓީއެއް ބާއްވާލަން. ނުބައި ކަމެއް ނޫން ކަންނޭނގެ ދެމީހުންގެ ވިސްނުމެއް. އެކަމަކު އިސްލާމް ދީނުގަ އަނެއް އަންހެނުންނާ ފިރިހެނުންނާ އެއްވެގެން ޕާޓީ ބޭއްވުމަކީ ވެސް ހުއްދަ ކަމެއް ނޫން. އެކަމަކު އެމީހުން މިސާލަކަށް ނުދެކޭ އެއީ އަދި ނުބައި ފާހިޝް ޢަމަލެއް ކުރާކަށެއް ނޫނޭ އެ ކިޔޭ. ދެން އެއީ ހަމަ މަޖާކޮށްލާށޭ، މިސާލަކަށް ކެއުމެއް ބާއްވާލާ، ކާލާ، މިސާލަކަށް ނަށާލާ، ކޮންމެސް އެކަހަލަ ވިސްނުމަކަށް އެ މީހުންގެ މިދަނީ. ބައެއް ފަހަރަށް އެ މާހައުލު ބަދަލުކޮށްލަން ވެގެން އަދި މި އެބަދޭ ރިސޯޓުތަކަށް. ބައެއް ފަހަރަށް މާހައުލު ބަދަލުކޮށްލަން ވެގެން އެބަދޭ ސަފާރީތަކަށް. އިނގޭތަ؟ ދެން އެ ކަންކަން ނިމިގެން ދާއިރުގަ ބައެއް ފަހަރަށް ނިމިގެން ދަނީކީ އެ ހަމައެކަނި އެ ހިސާބަކުންނެއް ނޫން. އެއަށްވުރެން އެހެން މަރުހަލާތަކަކަށް އެބަ ކަޑަތު. އެހެމަ އަސްލުގަ ހަމައެކަނި ވަޒީފާގެ މާހައުލެއް ނޫން، އެކުވެރިންނާ ރަހްމަތްތެރިންނާ އޮންނަ ގުޅުމުގެ ތެރޭގަ ވެސް ތިމާ ދާންޖެހޭ ތަންތަނާ، ތިމަންނަޔަށް ދެވޭނެ ތަންތަނާ، ތިމަންނަ ނުދާނެ ތަންތަނާ، މިކަންކަން އަމިއްލައަށް ނިންމާ ކަނޑައަޅާފަ ބަހައްޓަންޖެހޭ. ތިމާގެ އަބުރާ އިއްޒަތާ، ތިމާގެ މި ހުރުމަތްތެރިކަން، ތިމާގެ އިޙްތިރާމު ގެއްލިގެންދާ ކަހަލަ ފުރުސަތެއް ތިމަންނަގެ ރައްޓެހިސަކު ދައުވަތު ދިނަސް، އަދި ގާތްމީހަކު ދައުވަތު ދިނަސް، އެކަމެއް ގަބޫލު ނުކުރުމުގެ ސިޔާސަތެއް، އެކަހަލަ ގަބޫލު ނުކުރުމުގެ އުސޫލުތަކެއް އެބަ ކޮންމެ ކުއްޖަކުވެސް އެމީހާ އެބަ ހިފަހައްޓަންޖެހޭ. ވިދާޅުވާ މިސާލަކަށް މި ފިރިހެނަކު ނުވަތަ ވާކީ ބިޓު ނުވަތަ ވާކީ ރައްޓެހި ކުދިންކޮޅެއް ބުނީމަ، ޕިކުނިކު ދިޔުން ނުވަތަ ސަފާރީއަކަށް ދިޔުން ނުވަތަ ވާކީ ކޮންމެސް ރިސޯޓަކަށް ދިޔުން. އަސްލު އަންހެން ކުދިން ކޯއްޗެއްބާ މި ވާހަކީ މި އެކްސްޕެކްޓް ކުރަނީ ވާހަކީ ވާން ނޫނީ ވާހަކީ އެމީހުން ބޭނުންވާ ކޮންކަމެއް ވާހަކީ ވާންބާ މި އެކްސްޕެކްޓް ކުރަނީ؟ ތި ވިދާޅުވި މިސާލަކަށް ނިމޭއިރުގަ ނިމެނީކީ އޮމާންކޮށް ނޫން ވަކި. އެހެކީ އެމީހުން ބޭނުންވެ، އެމީހުން ކުރިން ހިތަށް ވެސް އެރި ގޮތަކަށް ނޫން މި ނިމިގެން މިދަނީކީ. ބައެއް މީހުން ވަކި ހިސާބުން ކަނޑަށް ފުންމާލާ މަންޒަރު ސަޅުވަން ވާހަކީ މި އެ ހަބަރުތައް އެބަ ފެނޭ. އެ ވާހަކީ މި މީހުންގެ ވާހަކީ މި ހިފެހެއްޓުންތަކެއް ހަމަ ހުންނަން އެބަ ޖެހޭތޯ ވަރަށް ހަރުދަނާ ހަރުކަށި ވާހަކީ ހަމަ ހިފެހެއްޓުންތަކެއް ހުންނަން އެބަ ޖެހޭ. އެއީ ހަމަ ޝޭޚް ފާހަގަކުރެއްވި ހަމަ އެ ނޫނެކޭ ހަމަ ބުނަން ދަސްކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެން. މާނައަކީ ތިމަންނަ މިވެނި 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 ކަންކަން އެ ނޯ ހަމަ ނޯ އޭގެ މާނައަކީ އެ ހިސާބުން ފެށިގެން ނޯންނާނެ އިތުރު ޗާންސް. އެހެމަ އެޔަކަށް ނާންނާނެ އިތުރު ރިކުއެސްޓެއް ވެސް. އެ އޭނަ ވަކި ގޮތެއް ހުންނަ މީހެއް އެއީ. އެކަމަކު، އެކަހަލަ އެއްވެސް ކަހަލަ އުސޫލެއް ހަމައެއް ނެތް މީހެއް ވެއްޖެއްޔާ ދެން ވަރަށް އަގުހެޔޮ ވާނެ އޭ މާނައަކީ. ދެން ކޮންމެ ތާކަސް ގެންދެވޭނެ، ކޮންމެ ގޮތަކަސް އުޅެވޭނެ. ދެން އެގޮތަށް ވާނެ. އެހެން ގޮސް ދެން ހަމަ އެއްކަލަ މި ބާޒާރުގަ ވިއްކޭ މުދަލެއް ގޮތަށް އެއްކަލަ ޕިކްނިކް ދާންވީމަ، ވޭރަން ޖޫސް ފުޅި ގަނެ ގެންނަ މީހުން ކުއްޖަކު ގޮވައިގެން ދާންވީ. މިދެން އެގޮތަށް އަޅުގަނޑުމެން ނުޖެހޭ، އަޅުގަނޑުމެން އަންހެން އުޚްތުން ނުޖެހޭ، އެހާ އަގުދަށް އެއްޗަކަށް ވާކަށް. ފިހާރައެއްގަ މުދާ އިޝްތިހާރު ކުރާކަށް، ހިސްކުރާ މަރުތޭލާ މޮހޮރު އިޝްތިހާރު ކުރާކަށް އަޅުގަނޑުމެން އިޝްތިހާރު ކުރާ އަޅުގަނޑު އަންހެން ދަރިން ކީއްވެގެންތޯ ނެރެންވީކީ؟ އެހެން ނޫންތޯ؟ އެކަމަ އެއީ މިހާރު މި ޒަމާނު ބައެއް މީހުން އެވެނީ އެއީ އޭނަގެ ހައްގޭ. އަސްލު ހަގީގަތުގަ ކިހާ ދަށު ދަރަޖާގެ މަންޒަރެއްތޯ އެއީ؟ ބައެއް ފަހަރަށް އެބަހުރޭ. ދެން މިސާލަކަށް އިޝްތިހާރުތައް ކުޅެންޏާ ރުފިޔާ އެބަ ލިބޭ. ބައެއް ފަހަރަށް އެބަހުރޭ ހަމަ އެކަހަލަ ކަންކަން ނެތިވެސް. އިނގޭތޯ؟ ހަމަ އިޝްތިހާރުތަކާ އެއްޗިހި އަންހެނުން ލައިގެން ހަދާ ދެން ނޭނގޭނެ މި ގަންނަ ގަނޑުތަކެއް މި ކުރާއިރު ދެން ހަމަ އެއްކަލަ ހައްގުތަކާ ބާރުވެރި ކުރުމާ މި ހުރިހާ ނަމެއްގެ ތެރެއިން އަންހެން މީހާ މިއަދު މި މުޖްތަމަޢު ތެރެއިން މި އަންނަނީ ހުރިހާ ގޮތަކުން ވެސް އޭނާ މި ޖެހެނީ ހުރިހާ އުނދަގުލެއް ތަހައްމަލް ކުރަން. އެހެން ނޫންތޯ؟ މާނައަކީ އެ ހުރިހާ ގޯނާއެއް އޭނާ ތަހައްމަލް ކޮށްފަ، ހުރިހާ ޒިންމާއެއް އޭނާ ތަހައްމަލް ކޮށްފަ، ހުރިހާ މަލާމާތެއް އޭނާ ތަހައްމަލް ކޮށްފަ. ދެން އޭނާ މި ހުންނަނީ ހުރިހާ ކަމަކުން ފިއްތާ ބާރުކޮށްފަ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ނުކްތާއަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް މިކަމާ ހަމަ ހުރިހާ ފަރާތްތަކެއް ޚާއްޞަކޮށް އަޅުގަނޑު މުއައްސަސާތައް ވާހަކަ ދެއްކި އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަންނޭނގެ އެ ތަހުގީގުތައް ބަރާބަރަށް. ގިނަ ފަހަރަށް ވާގޮތީ މިކަހަލަ ކަމަކަށް މި މައްސަލައެއް ތަހުގީގު އިދާރާ ވައްދާއިރު އެކި ދިމަދިމާލުން ފޯނު ކޯލުތަކާ އޭތި މީތި އައިސް ދެން އެއްކަލަ އަންހެން މީހާ އޭނަ ގޭގަ އޭނައަކަށް ލިބޭނެ ހިމާޔަތެއް ނޯވޭ. މައްސަލާގަ މި ފައިލް އެތަން މިތަނަށް ދަމާ އެހެން ގޮސް އެންމެ ފަހުން އައިސް މައްސަލަ ދަނީ. ދެން އެ މައްސަލަ އެހެން ހުއްޓާ އަނެއްކާ އެވަރު ބޮޑު މައްސަލައެއް އައިމަ އެ މައްސަލާގެ މުޒާހަރާތައް ދިޔައީ ދެން އަނެއްކާ އެހެން މައްސަލަ މިހާރު ކުރީ މައްސަލަތަކުގެ ވާހަކަ ނުދެކެ. އެހެން ނޫންތޯ؟ އެހެންމަ މި އަޅުގަނޑުމެން އެ އަމިއްލަ ޒިންމާ ހަމަ ނަގާގެން އެ ތިމަންނަ ސަލާމަތް ކުރާކަށް ގާނޫނެއް ގަވާއިދެއް އޮންނާނެ، ފުލުހުން އަންނާނެ، ސިފައިން އަންނާނެ، މިހެން އެ އެއްޗިހި ބަހައްޓާފަ އެއްވެސް މީހަކު ސަލާމަތް ކުރަން ނާންނާނެ ކަމަށް ބައްލަވާގެން އުޅުނީމަ ރަނގަޅުވާނެ ކަމަށް ބެލެވޭ. ޝާމް ވަގުތު ގާތްގަނޑަކަށް ހަމަވެއްޖެ އިނގޭތޯ. މި އެހެނަސް ފަހު ސުވާލަކުން ދަންނަވާލާނީ. އަޅުގަނޑުމެންގެ ތެރޭ ދެން މިހާރު މި ސޯޝަލް މީޑިއާގެ ދެން އަނެއް ސޯޝަލް މީޑިއާ ފޮޓޯލުން އިނގޭތޯ މި ދެން ހަމަ އެކި ގޮތްގޮތަށް ދެން ހުއްޓިފަ ފޮޓޯ ނަގައިގެން ފޮޓޯލުން ދެން މި އޮންނަނީ އިނގޭތޯ ޚާއްޞަކޮށް އަންހެން ކުދިން. އެހެނަސް ވާހަކައަކީ މި ދެން އަޅުގަނޑު ބައެއް ކުދިން ކައިރި އަހާލަން އަސްލު ކޮބާ ތީގެ އަސްލު ބޭނުމަކީ؟ މުޅި ދުނިޔެ ފެންނަ ގޮތަށް ވާހަކައަކީ އެކި ގޮތްގޮތަށް ޕޯސްޓް ވާހަކައަކީ މި އަނެއް ކޮށްގެން ފޮޓޯލުމުގެ ބޭނުމަކީ. ހަމަ އަމިއްލަ ހިތްހަމަޖެހުމަށް ކުރާ ކަމެކޭ މި. އެކަމަކު ފޮޓޯ އެބަ ފެނޭ އިނގޭތޯ މުޅި ދުނިޔެ ވެސް. އޭގަ މި އެބަ ވޭ ދޮއްތޯ މިސާލަކަށް ކުދިން ވިސްނާ ނުލާ އެކަހަލަ ކަންތައް ކުރަނީ. އިނގޭތޯ؟ ފަހުން މިސާލަކަށް ރަނގަޅު ހޭ ޖެހިގެން ރަނގަޅަށް ވިސްނިގެން ބަލާއިރުގަ އެއްޗެހިތައް ހުންނަނީ އަތުޖެހޭ ހިސާބުގައި. ދެން އަނބުރާ ނުއެއް ގެނެވޭ. އަނބުރާ ނުއެއް ގެނެވޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މި ތިމާގެ ރީތިކަމާ، ތިމާގެ ޒީނަތްތެރިކަމާ، އެކަންކަމަކީ ތިމާގެ ކޮންޓްރޯލްގަ ބަހައްޓަން ޖެހޭ އެއްޗެއް. އެހެން ބައެއްގެ އަތަށް ދޫކޮށްލީމާ، އެއީ އޭގެން އެހެން ބަޔަކު އެހެން ނާޖާއިޒް ފައިދާތަކެއް ނަގާފާނެ ކަމެއް. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަސްލުގަ އެކަށީގެންވާ ކަމެއް ނޫން އާންމު ޕަބްލިކަށް އެއްޗެހި ދޫކޮށްލުމަކީ. އެހެންވީމަ ސޯޝަލް މީޑިއާގަ އުޅޭ ކުއްޖެއް ކަމަށް ވިޔަސް އިނގޭތޯ؟ އެހެންވީމަ އެމީ އޭނަގެ ރީތިކަމާ، އޭނަގެ ޒީނަތްތެރިކަމާ، އެކަންކަމަކީ އަސްލުގަ ހަމަ މި ރައްކާތެރިވާން ޖެހޭ ކަމެއް. އޭނަގެ އެބައޮތް މާދަމާގެ ލައިފެއް. އިނގޭތޯ؟ ދިރިއުޅުމެއް އެބަ ގިނަ ފަހަރަށް މިސާލަކަށް ކައިވެނީގެ ކުރިން ޅަ އުމުރުގަ ތި ވިދާޅުވާހެން ކުދިންނާ ރައްޓެހިވެގެން އުޅޭ އިރުގަ ނުވަތަ އޭގެ ކުރީ މަރުހަލާތަކުގަ މިކަހަލަ ކަންތައް ވަރަށް އާންމުކޮށް ފެންނަނީ. އެހެންވީމަ މި ދިރިއުޅުމާ ދޭތެރޭގަ ވިސްނަންޖެހޭ. ތިމަންނައަކީ މާދަމާ މި މީހެއްގެ އަނބަކަށޭ ވާނީ، ތިމަންނައަކީ މި ކުދިންގެ މަންމައަށޭ މާދަމާ ވާނީ. އެހެންވީމަ ޒިންމާދާރު ކަމެއް އަސްލުގަ އޮންނަންޖެހޭ. އެހެންވީމަ ހިތްހަމަޖެހުމެއް ގޮތުގަ މިއަދު ހީވި ކަމުގަ ވިޔަސް، އެއީ މާދަމާ ހިތާމަކުރަން ޖެހޭ ކަމަކަށް ވެސް ވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެކަމަށް ޖެހޭ ވިސްނަން ވަރަށް ބޮޑަށް. ޝޭޚް، މި ހަމަ ނިންމާލުމުގެ ގޮތުން ފަހުބަހަކަށް ވިދާޅުވާނީ ކީކޭތޯ އަންހެނުންނަށް ކުރާ ގޯނާ ގުޅޭ މައުޟޫޢުގަ؟ އަދި އަޅުގަނޑުމެން ހަމަ އާދޭސްކޮށް ހަމަ ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އަޅުގަނޑުމެން އަންހެން ބޭކަނބަލުންނަށް ހަމަ ވަރަށް ބޮޑަށް ރައްކާތެރިކަމާ ޙިމާޔަތް އެބަ ހޯދާދޭން ޖެހޭ. މި އިސްލާމީ 1700 އިސްލާމީ މުޖްތަމަޢެއްގަ އެއްވެސް ތާކުން، އެއްވެސް ބާވަތެއްގެ ގޯނާއެއް، އެއްވެސް ހައިސިއްޔަތަކުން އެކަނބަލުންނަށް ކުރެވިގެން ނުވާނެ. އަދި އެ ގޯނާއިން އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ އިސްލާމް ދީނުގަ ކަނޑައަޅާފަ ހުރި ހަމަތަކާ އުސޫލުތަކުގެ ދިރިއުޅެން އަޅުގަނޑުމެން ހުރިހާ ފަރާތްތައް، އެއީ ޝަރުޢީ ދާއިރާތައް ކަމުގަވެސް، އަދި އަމިއްލަ ހައިސިއްޔަތުން ފިރިހެނުން ކަމުގަވެސް، އަންހެނުން ކަމުގަވެސް، މުޅި މުޖްތަމަޢު އެބަ ޖެހޭ މިއަށް ފެތެން. ހަގީގަތުގަވެސް ވަރަށް ހިތްދަތި، ވަރަށް ހިތާމަވެރި އަޑެކޭ، ވަރަށް ހިތާމަވެރި މަންޒަރެކޭ މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އަޅުގަނޑުމެން އަންހެން ދަރިންނަށް ގޮތުގެ ބޮޑެތި ގޯނާތަކާ އެއްޗެހި ކުރަން ދިޔުމަކީ އެ ހަގީގަތުގަ ވަރަށް އަޅުގަނޑުމެން ހިތަށް ތަދުވާ ކަމެއް. އެކަން މަނާކުރަން ހުރި ކޮންމެ ގޮތަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަން މަނާކުރަން މަސައްކަތް ކުރަން. ޝޭޚް ކީކޭތޯ؟ އަޅުގަނޑުވެސް ދަންނަވާލާނީ އަންހެނުންނަށް އަނިޔާކުރުން އެބަޖެހޭ ހުއްޓާލަން. އިނގޭތޯ؟ މުސްލިމުންނަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އެކަށީގެންވާ ކަމެއް ނޫނޭ. އަނިޔާ އެބަ ހިނގާ. އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. މީޑިއާތަކުން އަޅުގަނޑުމެންނަށް އެ ރިޕޯޓް އެބަ ކުރޭ. އެކަން އެބަ ފާހަގަވޭ. އެހެން ވެއްޖެޔާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަން ހުއްޓުވޭނެ ގޮތްތަކެއް ހޯދަން. އެއީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެއްބައެއް. އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް މަނާ ކުރައްވާ، ޙަރާމް ކުރައްވާފަވާ ކަމެއް. އެހެންވީމަ މި އަންހެނުންނަށް ކުރާ އަނިޔާ އެ ކުރެވެމުން ދާ އިރުގަ އަޅުގަނޑުމެން ހަނު ތިބެގެން ވާކަށެއް ނެތޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެއާ އިދިކޮޅަށް އަޑުވެސް އުފުލަން ޖެހޭ. އަޅުގަނޑުމެން އެއާ އިދިކޮޅަށް މަސައްކަތްވެސް ކުރަން ޖެހޭ. އިސްލާމް ދީނުގަ އަންހެނާ ދެއްވާފަވާ މަތިވެރި މަގާމު ހިމާޔަތް ކުރުމަށްޓަކާ، ރައްކާތެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެޅުނު ކޮންމެ ފިޔަވަޅެއް އަޅަން ޖެހޭ. މިކަންކަމުގަ ސަރުކާރުގެ މުއައްސަސާތަކާ، އަމިއްލަ ފަރުދުންނާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ، ހުރިހާ އެންމެން އެކަތިގަނޑަކަށް ވެގެން އެއްކޮށް މަސައްކަތް ކުރަން ޖެހިއްޖެ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މި ފެންނަ ހިތާމަވެރި ހިތްދަތި މަންޒަރުތަކާ މި ހާލަތަށް އަޅުގަނޑުމެން ނުވެއްޓެނީސް، އަޅުގަނޑުމެން އެބަޖެހޭ މިކަމުން އަރައިގަންނަން. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އަދި އަޅުމެންގެ މި ސަލަފް ފޯރަމް މި ވަގުތު ހަމަވެގެން ނިމިގެން މިދީ. މިރޭގެ މައުޟޫޢަކަށް ހަމަޖެއްސާ މިއޮތީ އަންހެނުންނަށް ކުރާ ގޯނާ. މި މައުޟޫޢުގަ ވަރަށް ވަރަށް މުހިއްމު މައުލޫމާތެއް އަޅުގަނޑަށް މާޝާﷲ ލިބިގެން މިދީ. ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝައިޚް އަޙްމަދު ސަމީރު. އަދި އިންޝާﷲ މި ރަމަޟާން މަސް ތިބޭފުޅުންނަށް ސަލަފް ފޯރަމްގެ އިތުރު ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.